อิดอัตตา เอ่ยวาจาแจ้งกมล แม้นใครปลองได้ของสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะคนทุกคนฉัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธามาร่วมสร้างบุญ ธนาคารกรุงไทย สาขาประตูชัย ชื่อบัญชี ขอเชิญพุทธศาสนิกชนทุกท่านร่วมทำบุญผ้าป่าสามัคคี และร่วมเป็นเจ้าภาพโรงทานในพิธีทำบุญหนึ่งทศวรรษ 10 ปี ที่พักสงฆ์สถาบันธรรมาภิวัฒน์บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ในวันที่ 17 สิงหาคม 2565 เวลา 9 นาฬิกาถึง 15 นาฬิกา 30 นาที บุญใหญ่ 10 ปี มีครั้งเดียว ท่านสามารถร่วมทำบุญและเป็นเจ้าภาพโรงทาน ผ่านบัญชีธนาคารกรุงไทย สาขาประตูชัย ชื่อบัญชี ที่พักสงฆ์ธรรมาภิวัฒน์ เลขบัญชี 536 075 5318 ยศและลาภหาไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไตร่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย แตกตื่นมืนต๋ามาเนาะ ตื่นจืนขึ้นมาก็มาฟังรายก๋าน รายก๋านนี้เปิ้นใส่จื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านฮับผิดชอบโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงหนันชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับป้อออกแม่ออกศรัทธาสามคืนสามเจ๊าตวยกั๋นเน่อ ญาติโยมตังหลาย วันพัด วันศุกร์ วันเสาร์ เฮาก็มาปะมาปบกั๋นเนาะ ศรัทธาญาติโยมบางต้านบางคนก็ยังหลับใหลอยู่ในห้วงแห่งความนิทราเนาะ ก็เวลาหมอเอกนี่อาหารต๋าเน่อญาติโยม กั๋นหลับเนี่ยมันโมน หลับต๋อนใก้แจ้งนะ อย่างคนเฒ่าอย่างเฮาเนี่ยมันอั้นน่ะ มันตื่นมาแล้วมานอนบ่หลับเนาะศรัทธาเด้ ตุ๊ลุงก็หลับจะดีนะ เมื่อคืนนี้ก็หลับละวิทยุหมดอะ ตุ๊ลุง อย่างเปิ้นว่าตุ๊ลุงวัดห้างต่ำ เถิงไหน เถิงไหน หลับไปเหอะนะ ฟังเปิ้นหลับไป เหมือนกับเฮา เปิ้นฟังเฮา เปิ้นก็หลับไปอะเนาะ สะดุ้งตื่นมาต๋ามกำ นาฬิกาปลุกก็ลุกมาเปิดสถานีวิทยุไป ศรัทธา แต่บางคนนี่ก็หลับไหลอยู่ก็หลับไปเนาะ ศรัทธาญาติโยม มาปะกั๋นวันนี้แล้ว ต่อ ก่อนตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุเนาะ แต่ละคืนแต่ละสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮา ฟังกั๋นเถิงจ้องเถิงบ้าน ตุ๊ลุงจะนำไหว้พระกั๋นเน่อ ไหว้พระเปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลก่อนเนาะ อ้าว พร้อมแล้วเนาะ หลมต้องลุกมาเน่อ นอนนี่หั้นนะ ตุ๊ลุงจะเป๋นเก๊าเป๋นโหนะ ได้สวดมนต์กั๋นต่อไป อ้าว พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม ว่าพร้อมกั๋นไปเลย อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวังตวัง วิจโย โหหิ จยสสุ จยมังคะเล อปาราจิตปัลลังเก สีเส ปัทวิปุคคเล อภิเสเก สัพพะพุทธานัง อาคัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้มาปกป้องคุ้มครองฮักษาวัดวาอาราม ข่วงแก้วตังสาม ฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา มีสง่าราศีงอกงามไพบูลย์ในพระพุทธศาสนา ปิ๊นเนิ่นนาบุญศรัทธาได้สักการะปู๋จากราบไหว้เนาะ ป้อออกแม่ออกก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง แล้วก็ขอหื้อปิ๊นล่มโพธิ์ล่มไทรของลูกของหลาน อู้มนต์จาหวานปิยวาจากับลูกกับหลานเนาะ ปิ๊นก๋ำลังใจ๋อี่ป้ออี่แม่เฮาตวยเน่อ ตี้เดินเหินไปไหนมาไหนบ่ได้ติดตั๋งติดเตง ขอส่งก๋ำลังใจ๋ ปิ๊นก๋ำลังใจ๋หื้ออี่ป้ออี่แม่เน่อ เอาน้ำเอาธรรมปิ๊นกูปิ๊นกีมนะ เอาอันวิทยุปิ๊นกูปิ๊นกีมนะลุงเน่อ นะ ฟังไป แล้วก็ลูกหลานตานเต้าไปเหนือไปใต้ ไปใก้ไปไก๋กับรถลา โยดยานพาหนะก็เดินทางแคล้วคลาดปลอดภัยเน่อ นะ ทั้งขาไปและขากลับ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีกั๋นเน่อ ถ้ามีเปิ้นเฮาก็บ่ได้ยินกั๋นนะ ก็ขอบคุณตังสถานีวิทยุในเครือข่ายคลื่นสีขาวเฮาเนาะ ตี้ฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงเนาะ ก็ขอขอบคุณสถานีวิทยุพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ท่านพระครูสมุห์วิศวัตร วรกิจโจ นะ เปิ้นลิงก์สัญญาณไป องค์ขลุงในเมืองก็ฟังกั๋นไปเน่อลุงเน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปีเจริญ โชติธัมโม แล้วก็ตุ๊ปีอมรเทพ อุปสันโตเนาะ พระเจ้าหน้าตี้เฮาตุ๊ปีโจ้ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ นะ ขอบคุณสถานีวิทยุธรรมะของชุมชนวัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวาปี วรมานิต ต้านอาจ๋ารย์ชวลิต ชยวังโส โซนใต้สายใต้ก็ฟังตั้งแต่เพลงมาแล้วเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมนะฮะ จากวัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณต้านพระปลัดอุทัย ตึงสองอุทัยตวยเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะนะ แล้วก็ขอขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางเน่อ แล้วก็ขอบคุณสถานีวิทยุวัดบุญญาวาสตวยเน่อ มจร วัดบุญญาวาสวิหารตวย ลำปางนะ แล้วก็น่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ โดยอันนี่ คุณลุงนิรันดร์ ปันดอนตอง อันนี้เปิ้นลิงก์สัญญาณไปหื้อศรัทธาได้ฟังกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไปนะ ในรายก๋านตุ๊ลุง เป๋นรายก๋านตี้วัดใจ๋ เปิ้นตื่นมาก็ได้ฟัง แต่เปิ้นไปนอนวัดก็บ่ได้ฟังเนาะ แต่คนตี้เปิ้นนอนวัดก็มีเนาะ ก็ฟังกั๋นไป เป๋นก๋ำลังจิตก๋ำลังใจ๋กั๋นไปเน่อ ศรัทธาเนาะ วันนี้มาปะกั๋นก็ตรงกับวันศุกร์ตี้ 29 กรกฎาคม 2565 มาแล้ว วันนี้เดือน 11 ออกแล้วเน่อ ขึ้น 1 ค่ำแล้วนะ วันเวลาก็โวยเนาะ วันเวลาก็ล่วงเลยผ่านไปโวยนะ วันนี้ก็เป๋นวันขึ้น 1 ค่ำ คืนน่ะเปิ้นก็ไปนอนวัดนอนวากั๋น เมื่อเจ๊าก็เปิ้นจะสวดโยโกฮ้อง ตุ๊ลุงก็บ่ได้ไปกับเปิ้น กั๋นละต๋อนนี้ก็บ่ได้อะ มันเถิงคิวตุ๊ลุงเนาะ ตื่นจืนขึ้นมาตั้งแต่ตี 1 มาละนะ เปิดเพลงหื้อศรัทธาได้ฟัง สักเตื้อก็เปิ้นย้อนยุค โอ้ย สมัยอี่ป้อเป๋นบ่าวก็เกยฮ้องนะ ปะโธ่ ลางลักในจินตนาการ เพลงก๋านทูลทองใจ๋ก็ได้เนาะ เพลงบ่าเก่านี่เปิ้นเป๋นอมตะนิรันดร์กาลเนาะ ฟังบ่เบื่อบ่ก๋าย พูกก็ยังมาอยู่เน่อ วันเสาร์นะ พูกก็มาแถมอยู่ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ข้อคิดวันนี้เน่อ วันเวลาผ่านไปน่าใจ๋หาย ทั้งสิ่งดีสิ่งร้ายมีให้เห็น บ้างก็สุข บ้างก็ทุกข์ บ้างรำเค็ญ สุดท้ายเป็นแค่มายามาลวงกัน หมั่นตั้งจิตตั้งใจในกุศล บุญช่วยดลให้สุขีมีสุขสันต์ ให้พ้นทุกข์ทวีสุขทุกคืนวัน บุญอนันต์ส่งไปถึงซึ่งนิพพาน โอ้โธ่ กำกลอนนี่ก็ส่งมาจากปู้นเน่อ ดอยน้อยพัฒนาปู้นนะ หนองหานสันทรายเนาะ อันนี้ก็มีแหมอยู่นะ ศรัทธาตางปู้น ตางสายใต้ นิกร ชายน้อย เขาพ่องก้านี่ เปิ้นจั่งส่งมากั๋นนี่นะ ก็เป๋นหยังนะ เผยแผ่สัจธรรมกั๋นไปเนาะ ตุ๊ลุงก็เอาอันนี้มาว่าแถมกำนึ่งเกินเนาะ เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย ฟังไป ฟังไป ก็เกยว่าละกำกะแหเนี่ย ข้อคิดจากต้าน ว. นะ วชิระเมธี ก๋านงดเว้นจากบาปนี่ ศรัทธาญาติโยม บาปคือหยัง บาปก็หมายเถิงความชั่ว บุญเลาะ บุญหมายเถิงคุณงามความดี นี่ บาปเป๋นตี้มาแห่งความตุ๊กข์เนาะ นี่ แล้วก็บุญเลาะ บุญเป๋นตี้มาแห่งความสุข บาปเป๋นจะหื้อ บาปเมื่อทำไปแล้ว มันจะทำลายคุณภาพชีวิตเฮาแน่ และบุญละปี้หื้อตุ๊ บุญถ้าหากว่าเฮาทำไปแล้ว บุญเมื่อทำไปแล้วก็เพิ่มคุณภาพชีวิตแน่ แล้วก็บาปลอ บาปเป๋นหนตางไปสู่นรกว่ะแน่ บุญเป๋นหนตางไปสู่สวรรค์ บาปเป๋นรากฐานของความเสื่อมเน่อ บุญลอ บุญก็เป๋นรากฐานแห่งความเจริญก้าวหน้า นี่ แล้วเปิ้นก็ว่าเมื่อเฮาฮู้ความแตกต่างของบุญและบาปอย่างนี้แล้วนะ ผู้มีปัญญาพึงหันหน้าเข้ามาหาตางบุญ หันหลังไปหาตางบาป เนาะ ศรัทธาเนาะ เหมือนกับเปิ้นไปนอนวัดนอนวาเนาะ หันหน้าไปตางบุญ เฮาไปนอนวัดนอนวา เฮาก็มีบุญในใจ๋ ผู้ก่อนลอ ผู้ได้ยกวัดมาบ้านเนาะล่ะ ญาติโยมเนาะ ผู้เฮาได้ยกวัดมาบ้านเนี่ย แล้วเปิ้นก็ว่า ดังตี้พระพุทธองค์เปิ้นได้ตรัสไว้ในโอวาทปาติโมกข์ว่าจะหื้อตุ๊ สัพพะปาปัสสะ นะ อะกะระณัง กุสลัสสูปะสัมปทา เนี่ย สุจิตปริโยธนัง โอ้ ผมใค่คล่องเน่อนี่นะ เป๋นบาลีนะ เปิ้นแปลว่าอี้นะโลมเน่อ ไม่พึงทำความชั่วทุกชนิด เนี่ย พึงทำแต่สิ่งเป็นกุศล พึงฝึกฝนตนให้บริสุทธิ์เน่อ ญาติโยมเนาะ บาปทุกชนิดเนี่ย อุปมาเป๋นดั่งอสรพิษตี้ฮ้ายสุดฮ้ายนะ อสรพิษเนี่ยหยัง ก็งูก้าเนาะ ก๋านเฮาหยับโห หยับหาง ก็บ่วางวายนะ บ่วางวาย ทุกปางตายเพราะพิษงูที่ชูคอ แน่ ระวังนะ งูเนี่ยนะ อสรพิษ เปิ้นว่าเป๋นพิษร้าย อันนี้ก็เรื่องบาปเรื่องบุญก็จบไป เอาหยังแหมตุ๊ เอาอันนี้แถมกำนึ่งนะ ความกตัญญู นี่ บุคคลหาได้ยากสองอย่างเนี่ย ความกตัญญูกตเวทีเนี่ยนะ ศรัทธา มีความเป๋นมาอย่างใด ความกตัญญูนี่ ศรัทธา มันเป๋นเบื้องต้นกั๋นแล้วเนี่ย ก๋านใผฮู้คุณฮู้บุญ บ่ลืมบุญลืมคุณนะ ตั้งแต่ป้อตั้งแต่แม่ก็ดี ตี้บ่ลืมบุญลืมคุณ ใผตี้เฮนสูงปานใดก็ต๋าม แต่ปุถุปายเป้าไปต๋ามเป๋นด็อกเตอร์กั๋นนะตุ๊นี่นะ เป๋นใหญ่เป๋นโต ถ้าบ่มีคุณธรรมชุดอันกตัญญูนะ โอ้ ไปบ่รอดนะ ศรัทธานะ ไปลืมบุญลืมคุณผู้มีพระคุณ ความกตัญญู ซึ่งก็แปลว่า ฮู้ก๋าน ฮู้อุปการะคุณ กตัญญูแปลว่า ฮู้อุปการะคุณตี้ผู้อื่นทำหื้อแก่ตนแก่เฮาน่ะนะ หรือว่าหันคุณค่าของบุคคลตี้ทำคุณงามความดีแก่ตนแล้ว กล่าวอย่างสั้นๆ ตี้สุดก็คือ กตัญญูแปลว่า ความสำนึกในบุญคุณ แน่ ศรัทธาเนาะ แล้วก็เปิ้นก็ยังว่า ในจีวิตของเฮานั้นนี่ เฮาแต่ละคนนี่ล้วนปึงปาอาศัยคนอื่น เจ้นป้อแม่นี่เป๋นต้นนี่ ปึงปาอาศัยตั้งแต่สิ่งอื่น สิ่งอื่นๆ อยู่เสมอ ดังนั้นเฮาจึงได้ฮับจากคนอื่นนะ จากป้อจากแม่ สิ่งอื่น สิ่งอื่นตวยนะ เอามามากมายนับบ่ถ้วน ก๋านตระหนักว่า คนเฮาแต่ละคนต่างก็ดำรงอยู่ได้ก็เพราะหยัง เพราะก๋านปึงปาอาศัยผู้อื่นสิ่งอื่น จึงเป๋นจิตสำนึกอันดีงาม ก๋านตี้พยายามตอบแทนอุปการะคุณของผู้ตี้เกยเกื้อกูลตนน่ะนะ ก็เป๋นพฤติกรรมอันประเสริฐโดยแต๊ ศรัทธาญาติโยมเนาะ เอาสำนึกบุญคุณนะ อย่างพระสารีบุตรกั๋นเนาะ สารีบุตรน่ะ สำนึกในโทณพราหมณ์ เปิ้นไปกุมข้าว เปิ้นได้ใส่ข้าวปากเดียวนั้นนะ ทีนี้คนเฒ่านะใค่บวชก่า เอา ใผสำนึกเถิงบุญคุณของโทณพราหมณ์คนนี้พ่อง พระสารีบุตรยกมือเลย ข้าพเจ้า เกล้ากระหม่อมนะ บอกกับพระพุทธเจ้า กึ๊ดว่าเมื่อก่อนนี่ไปบิณฑบาตน่ะ พราหมณ์ผู้นี้เนี่ยเกยตักบาตร ใส่ข้าว ตักบาตรใส่ข้าว มันใจ้ก่ะ ตักข้าวใส่บาตร โอ้โห เปิ้นลูอู้กั๋นดู เพลงปากเดียวน่ะ เมื่อก่อนนะ ตุ๊ลุงก็ว่า เอ๊ะ เป๋นนักเรียนน่ะ ทัพพี ทัพพีน่ะ ตุ๊ว่ามันสัง เป๋นว่าปากว่ะ มันมีนะ งูเห่าปาก งูเห่าปากเนี่ย เมื่อก่อนเฮาก็ว่าจะคือปากมันนี่เหมือนงูเห่า เปียงกั๋นมันปือคอมันอย่างงูเห่า อย่างปากอะ งูเห่าปาก งูเห่าปากนะ ปากสมัยเมื่อก่อนเนี่ยหลวง มีสแตนเลส มีหยังตังเน่อ มีสังกะสีหยังแต่ว่าเน่อนะ เปิ้นเอาเนี่ย กะลาบ่าเป้า กะโหลกบ่าเป้าเนี่ยนะ เปิ้นเอามา โอ้ เปิ้นเจจะดีแหละ แล้วก็เปิ้นแป๋งกั๋นน่ะ เอาอันจดเหล็กอะนะ ปะโธ่ ก็กอเย็นเนี่ย มันอันกั๋นตกก็ตึงได้หักอะนะ ถ้าแตกอะ เป๋นปาก ปากกาสากครกกาเนี่ย มันอยู่ตวยกั๋นเนี่ย หม้อไหถลายปาก สักวันก่อน จะเอาเนี่ยมาเล่า ลืมมันกำนะ หยัง มันมีเป๋นตี้มาตี้ไปของกบกิ๋นเดินน่ะ ปากน่ะ สองปี้น้องมาคิดผิดกั๋นน่ะ เอาไปเอามาเอาปากก็จก อันนั้นก็เอาแก๋นครก ต๋ายไปแล้วเกิดเป๋นกบ เป๋นอันดวงจันทร์น่ะนะ สักวันก่อนจะเอามาเล่าหื้อฟังเนาะ เถิงไหนละ นักปราชญ์ท่านจึงกล่าวว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา นะ ความว่า ความกตัญญูเป๋นเครื่องหมายของความเป๋นคนดีเนาะ นะ เป๋นยี่ห้อ รถก็มียี่ห้อนะ คนในยี่ห้ออย่างตี้ได้ดีตี้สุดก็คือความกตัญญูนี่แล้วนะ ในทางปฏิบัติกตัญญูต้องมีคู่กับกตเวที ก๋านตอบแทนคุณเสมอ นี่ศรัทธาญาติโยม กตัญญูกตเวทีนี่มาคู่กั๋นเน่อ นะ อันนี้เป๋นคติธรรมเล็กๆ น้อยๆ มาอู้มาจ๋าหื้อศรัทธาได้เล่าได้ฟังกั๋นเนาะ อู้ได้จ๋ากั๋นไป วันนี้ก็เอาอันโทร เอาพราหมณ์เหมือนกั๋นน่ะนะ พราหมณ์นี่มันใค่ไปถาม ใค่ลองภูมิพระพุทธเจ้า พระพุทธเจ้าก็ลองตายปัญหามาเหรอ พราหมณ์ หยังเวยตี้สุด หยังหนักตี้สุด หยังเบาตี้สุดเนี่ยนะ ลองไปฟังบ่เน่อศรัทธาเน่อ มันเป๋นจาใดลองฟังเน่อ โทรอันพราหมณ์มันจะไปลองภูมิกับพระพุทธเจ้า ลองฟังบ่เนาะศรัทธาเนาะ ตุนเถิงยามหลับยามนอนปู้นเนาะ ก็เลิกฟังเอานะศรัทธา ใผโฮมฟังเพลงก็ฟังเพลงไป ใผโฮมจ้อยโฮมซอก็ฟังจ้อยฟังซอไป มันตึงมี ใผโฮมฟังข่าว ข่าวก๋านบ้านเมือง ข่าวจาวบ้านจาวอันเนี่ยนะ ก็ฟังกั๋นไป โฮมน้ำโฮมธรรมก็ฟังกั๋นไปเต๊อะเน่อศรัทธา มันตึงมีกู้คืนน่ะนะ มันจะมีกู้คืนนะ กู้คืนทุกคลื่นเนี่ยนะ เนาะ โดยเฉพาะก็คลื่นของเฮาเนี่ยก็มีน้ำธรรมกำสอนเนี่ย ขององค์บวรสัมมาสัมพุทธเจ้า ธรรมสาระ ธรรมะเปื้อสังคม ธรรมะสว่างใจ๋ ฟังธรรมวันละนิด จิตแจ่มใสนะหลวงเน่อ จิตแจ่มใส ฟังไปเต๊อะนะ เปิ้นว่าคนรักเปิ้นชอบฟังเพลง นักเลงเปิ้นโฮมฟังข่าว คนตี้เปิ้นใจ๋บ่าโฮมฟังจ้อยฟังซอ คนตี้มอกก๋ำเปิ้งก๋ำปอเปิ้นชอบฟังนิยายนะ แต่คนเปิ้นใค่สบายก็ฟังน้ำฟังธรรมไปเต๊อะหลวงเอ้ย ฟังน้ำฟังธรรมไป เอาอันนี้มาอู้หื้อหน่อยเนาะศรัทธาเนาะ ฟังไปแก้ง่อมแก้เหงา มีพราหมณ์ผู้นึ่งนี่ก็พราหมณ์นี่เปิ้นอยู่ในศาสนาพราหมณ์นะ ใค่ถามพระสมณโคดมนี่ เปิ้นยังมาเก่งแล้ว แต่ลองไปลองภูมิเปิ้นบ่ลอ เอ้ยนะ แต่ลองหื้อเปิ้นมาถามปัญหาแล้วมีหยังพ่อง เอาลองมาถามปัญหาเนาะ ถามปัญหากับพราหมณ์ พราหมณ์ใค่ไปลองภูมิกับพระพุทธเจ้านะ ก็ลองไปถาม ถามว่าหื้อนะ พระพุทธเจ้าจะลองถามเน่อ ถามพราหมณ์ตอบเหมือนกั๋นนะ ถ้าตอบถูก 2 คะแนน หยัง ข้อตี้นึ่งนะ อะไรคมตี้สุด นี่ เปิ้นถามไว้นะ พราหมณ์เอ้ย ดูก่อนพราหมณ์ อะไรในโลกนี้ที่มันคมที่สุด นี่ พราหมณ์ก็เลยตอบทันที ยกมือไหว้ เขาตอบว่า อันตี้มันคมตี้สุดนะ ก็คือมีดตี้เปิ้นฝุนแล้วนะ ตี้เปิ้นลับหินดีแล้ว คมตี้สุดอะเน่อ ต้านนี่นะ อันเปิ้นว่ามีด ผ้าเฮาเนี่ย ผ้าแวง ผ้าอ่าง ผ้าโต้ ผ้าหยังต่างๆ นี่นะ ฝุนแล้วเนี่ย ปวดตัวมันคมตี้สุดอะเน่อนะ พระพุทธเจ้าตรัสตอบว่า ยังไม่ถูก บ่ถูกเน่อ วาจาตี้ใส่ร้ายคนอื่นผู้อื่นน่ะ ทำลาย ทำลายหัวใจ๋ผู้อื่นคมตี้สุด มันก็แม่นแต๊เนาะ ศรัทธาเนาะ กำบ่ดีแป๋งใส่ กำบ่ใหญ่แป๋งหา นะ คนเฮาจั่งได้เปิ้นตั้งอกตั้งใจ๋ทำคุณงามความดี คนตี้มาว่าหื้อเปิ้นอย่างอั้นอยู่ก็เลยท้อ โอ้ ตึงวันนี่จิตอาสานี่ ตึงวันเปิ้นมากวาดวัดกวาดวา ตึงวันล้างแผ้วห้องน้ำห้องส้วมปู้นนี่ อันป้าตั๋วนั้นน่ะ เออ เยะเอาหน้ากะ ไปว่าเนาะ ไปว่าเจ็บว่าไหม้เปิ้น เอ้ย เปิ้นก็เลยมาสักกำหื้อน่ะเนาะ เนี่ย มันเป๋นกำตี้ว่าเชือดเฉือนหัวใจ๋นะ เออ มันท้อแท้ไป กำอู้กำจ๋าเนี่ยนะ ถ้าทำหื้อผนึกก๋ำลังขึ้นมาก็ได้ อาจจะทำหื้อท้อแท้ก็ได้ ถ้าทำหื้อเป๋นก๋ำลังใจ๋ก็ได้นะ ศรัทธาญาติโยมเนาะ ต่อไปพราหมณ์ ดูก่อนพราหมณ์ ข้อตี้สอง เปิ้นถาม พระพุทธเจ้าเลยตรัสถามว่า อะไรที่ไกลที่สุด นี่ พราหมณ์ก็ โอ้ ง่ายก่ะ อันเนี้ย ปะโถ ตอบกำเดียวนะ ตอบว่าจาใด ดวงอาทิตย์ตะวันก่ะ มันไก๋สุดโลกสุดขอบจักรวาล ไก๋ตี้สุด นี่ พระพุทธเจ้าตอบ ตรัสบอกว่า ยังไม่ถูก ยังบ่ถูกเนาะ ตี้ถูกตี้แต๊ตี้จริงนั้นเปิ้นว่าอดีตตี้ผ่านมาตั้งแต่หลายกัปหลายกัลป์ยาวตี้สุดเนาะ เนี่ย คนเฮานี่นะ ศรัทธา แม่หลวงว่าจาติแล้ว ตุ๊ลุงเปิ้นว่าในธรรมนะ จาติแล้วปางหลังนี่เฮาเกิดมาหมด พระพุทธเจ้านี่เสวยพระชาติมานี่ เปิ้นเกิดมาเป๋นหมดอะ เสวยพระชาติเป๋นกวาง เป๋นฟาน เป๋นจักเข็บ เป๋นอันจักเข้ก้าหยังนะ เป๋นนาย เป๋นนกแขกเต่าก้าเนี่ย มีหมดอะ คนเฮาก็ต๋ายเกิด ต๋ายเกิด ศรัทธา เกิดมาเป๋นสัตว์พ่อง เกิดมาเป๋นมนุษย์พ่อง เกิดมาเป๋นคนพ่อง เกิดเป๋นเตวดาพ่องนะ เปิ้นว่าวัฏฏะสงสารนะ เกิดมาหลายภพหลายจาติ เพราะว่าอดีตตี้ผ่านมาหลายกัปหลายกัลป์ตี้ยาวนานตี้สุดนะ ต่อไปเป๋นข้อตี้สาม ข้อตี้สาม ดูก่อนพราหมณ์ อะไรที่ใหญ่ที่สุด นี่ พราหมณ์ก็ยกมือตอบพระเนี่ย โอ้ ง่ายก่ะเนี่ย ปะโถ ขี้เขียวก่ะ ภูเขาหรือว่าดอยก่ะ โลกก่ะ มหาสมุทรก่ะ ใหญ่ตี้สุดในโลก นี่ พระพุทธเจ้าตรัสตอบว่า ยังไม่ถูก ตัณหาความทะยานอยากนี่ ไม่สิ้น เพราะว่าไม่มีสิ้นสุด ทำหื้อก่อภพก่อชาติใหญ่ที่สุด นี่ เปิ้นว่านะ มีความตัณหาเนี่ย ใหญ่ที่สุดว่ะนะ อันนี้เป๋นข้อตี้สาม ต่อไปข้อตี้สี่ ข้อตี้สี่แล้วเป๋นจาใด ข้อตี้สี่ เปิ้นก็ถามว่าอะไรเอ่ย นะ หนักที่สุด ปะโถ หยังหนักตี้สุดนะ หลวงลองกึ๊ดว่าแล้วหยังมันหนักตี้สุด พราหมณ์เปิ้นก็ตอบว่าอี้เนาะ โอ้ ก็หยังมันอะ เป๋นหิน เป๋นเหล็ก เป๋นแห่ เป๋นทราย เป๋นหยังต่างๆ เนี่ย เป๋นหิน เป๋นแห่เนี่ย เป๋นเหล็ก เป๋นหลาเนี่ย มันหนักตี้สุดอะเนาะ นะ หินก็หนัก เหล็กก็หนัก แห่ก็หนัก ดินก็หนัก น้ำก็หนัก หนักตี้สุดอะ เนี่ย พระพุทธเจ้าตอบว่ายังบ่ถูกเต๊อะ คำตอบตี้ถูกต้องนะคือคำมั่นสัญญา คำสัญญาใดๆ ว่ะ เนี่ย เปิ้นว่านะ คำสัญญาใดๆ ตี้อู้ ตี้พูดง่ายแต่ทำยาก คำสัญญานั้นแหละ เป็นสิ่งที่หนักที่สุด เออ ในพราหมณ์ พราหมณ์ก็ตอบบ่ถูกสักข้อได้ ต่อไปเป็นข้อที่ห้า ข้อห้านี่ง่ายนะหลวงเนาะ ลองตอบในใจ๋แล้วเป๋นหยังอะ พระพุทธเจ้าถามนายพราหมณ์ ดูก่อนพราหมณ์ อะไรที่เบาที่สุด เอา แม่หลวงตอบเหรอ แม่หลวงตอบว่าหยัง หยังตี้เบาตี้สุดอะ ลองตอบในใจ๋ผ่อเหรอ มันถูกเหรอ ดูก่อนพราหมณ์ ปู่พราหมณ์ก็เลยตอบว่า มันก็ง่ายก้า หยังตี้เบาตี้สุดก็ งิ้วก้า นุ่นก้า สำลีก้า เนี่ย ใบหญ้าแห้งก้า ใบไม้แห้งก้า นี่ก็เบาตี้สุดแล้วดู เนี่ย เนาะ พระพุทธเจ้าตรัสว่ายังบ่ถูกเต๊อะ สิ่งตี้เบาตี้สุดนะคือก๋านปล่อยวาง เนี่ย แบกก็หนัก ถ้าปลดออกบ่าก็วางลงก็เบา เนี่ย คือก๋านปล่อยวาง ก๋านฮู้เต้าทัน ก๋านฮู้เต้าทันว่าเกิดขึ้น ตั้งอยู่ และดับไปนี่แหละคือเบาตี้สุดนะ ถ้าใผฮู้จักสามข้อนี่นะ จะเป๋นคนตี้ฮู้ใจ๋ในชีวิตนะ คนเฮามีหยังอะ เกิดขึ้น ตั้งอยู่ แล้วก็ดับไป นี่ สามอย่างนี่นะ ก๋านเฮายึดไว้ติดเป๋นข้อเฮานี่นะ เฮาก็จะมีความประมาท เฮาตึงบ่ต๋ายสักเตื้อนี่นะ ตึงจะมีความโลภไปต่อ เปิ้นว่าเบาตี้สุดก็คือตั้งอยู่ เกิดขึ้น ตั้งอยู่ และดับไป ก็คือชีวิตของเฮาน่ะ จิตตะ ร่างกายของเฮาเนี่ยเนาะ มันนึ่งหมั่นเต็งเนาะ มีก๋านเกิดขึ้น ตั้งอยู่ แล้วก็ดับไปอีกอะ ต่อไปข้อตี้หก ข้อตี้หกนี่เป๋นสัง ลองกึ๊ดผ่อลอ ข้อตี้หกนี่อะไรเอ่ย สี่ตีนเดินมา หลังคามุงกระเบื้อง เออ มาใจ๋ ยังไปยังนะปุ้นน่ะ เออ ลองตอบได้ สี่ตีนเดินมา หลังคามุงกระเบื้องอะ หยัง เอ้า เออ ก่อนนี้ตายปัญหากั๋นดู อะไรเอ่ย ใบหยักหยักลูกรักเต็มคอ เปิ้นว่าใบมันก็สิเป้าอะ แหลมกำ อะไรเอ่ย ตักก็เต็ม ไม่ตักก็เต็ม เปิ้นว่ามันเป้าอะ น้ำเป้าไม่เต็มอะ ใบเต้าแหนบแลบเต้าเข็ม หยังก็ อ่ะ ไปจ้ะ ต่อไปเป๋นข้อตี้หกเน่อ ข้อตี้หกนี่เปิ้นบอกว่า อะไรที่ใกล้เราที่สุด นี่ ดูก่อนพราหมณ์ อะไรที่ใกล้เราที่สุด เนี่ย พราหมณ์ผู้นี้ก็เลยตอบว่า ป้อแม่กะ ญาติกาวงศากะใก้เฮาตี้สุดอะ เฮาเกิดมาก็อยู่กับป้อกับแม่หาดู พระพุทธเจ้าตอบว่ายังบ่ถูกเตอ หยังตี้มันใก้เฮาตี้สุดน่ะ แม่หลวงลองตอบแล้วมีหยัง อ่ะ ใผได้พ่อง ยายพรตอบสิ หยังตี้มันใก้ตั๋วเฮาตี้สุดอะ นะ ใผได้พ่องเนี่ย ยกมือขึ้นลอ ในคำตอบนี้เขาบอกว่าความตาย ความตายตี้ใก้ตี้สุดอะ ใก้ตี้สุดเฮาอะนะ ความตายที่วิ่งตามเหมือนเงาติดตามตนตั๋วเฮานะ ต่างหากตี้ว่าใก้ตั๋วเฮาตี้สุดอะ เนี่ย ศรัทธาเน่อ ไปประมาทนะ ความต๋ายนี่เหมือนกับพญามัจจุราชมาอยู่ตังหลังเฮานะ มันเงื้อดาบตลอดเวลา มันจะฟันเฮาบ่ได้หัวนะ พญามัจจุราชอันว่าความต๋ายนี่นะ มันอยู่ตังหลังเฮา เปิ้นว่านะ มันเงื้อดาบอะ มันปะตะฟันเฮาวันใดมันบ่ฮู้ ก็เหมือนกับความต๋ายเฮาเนี่ย มันจะมาเฮาวันใดเฮาบ่ฮู้นี้ เออ ซ้ำเติมนี่เนาะ อู้กั๋นอยู่มาบมามับ ลุ่มหายต๋ายจากกั๋นไปก็มี เป๋นจาใด ซ้ำเติมก็เจ๊ามาก็ยังกิ๋นข้าวงายตวยกั๋นอยู่ เออ เถิงพบตอนม้วยจีวิตไป บางคนปะกั๋นย่ำตอนแลงมาบ่มีแล้วเอี้ย บางคนนั้นก็อยู่กับลูกกับเมียคืนหุงอู้กั๋นหยอกล้อกั๋น ลุกมาเจ๊ากระด้างเกิ๊กเดิ๊กนะ สมานะ ศรัทธาเน่อ อันเนี้ย เปิ้นว่าความต๋ายนี่มันเป๋นตี้แน่นอนเนาะ แต่มาวันใดมันบ่ฮู้ วันเกิดเฮาฮู้นะโลงเน่อ แต่วันต๋ายนี่ใผตี้ไหนจะฮู้หั้นเนาะ ใผบ่ฮู้วันต๋ายสักคนน่ะ ฮู้วันเกิดบ่ฮู้วันต๋ายเนาะ จาติ ชรา พยาธิ มรณะ ภัย เปิ้นเรียกว่าภัย ภัยใก้ตั๋วของเฮาก็คือภัยมรณะเนี่ยนะ นะ อย่างนั้นก็แป๋งไว้เน่อ ป๋าไทยังแป๋งข้าวห่อไผมันนะโลงเน่อ ปอเอ๋อ ข้าวห่ออะ เออ ป๋าไทยังข้าวห่ออะ ก็คือสะสมฮอมบุญไปเนาะ เอาต่อไปข้อตี้เจ็ด เอาดำจบอ่ะด้วย ต่อไปเป๋นข้อตี้เจ็ด พระพุทธเจ้าถามคำถามพราหมณ์ว่า ดูก่อนพราหมณ์ อะไรง่ายที่สุด ปุถุข้อนี้ซ้ำง่ายก้าน้อมหยังมาหลวงว่า อะไรที่ง่ายที่สุด ผู้พราหมณ์ก็ตอบว่า เพราะมันไปยากหยังไอ้เนาะ ง่ายที่สุดก็คือกิ๋น นอน อู้ หายใจ๋ ง่ายที่สุดอะ กิ๋น นอน พูด แล้วก็หายใจ๋น่ะ ง่ายที่สุดอะ เนี่ย พระพุทธเจ้ายังว่า ยังไม่ถูก ก๋านอู้ธรรมะแบ่งปันหื้อแสงสว่างแก่ผู้อื่น ง่ายที่สุดว่ะ นะ เป๋นประโยชน์ต่อสังคมตวย นี่ ศรัทธา อย่างตี้ครูบาอาจ๋ารย์เนาะ ศรัทธาเนาะ ย้อนมาหน่อยนึ่งว่า ตี้เปิ้นมีจิตอาสามาออกรายก๋านเนี่ยนะ ศรัทธา เปิ้นมีจิตอาสา ใผบ่ได้มีหยังเน่อ ใผบ่จะนิมนต์นะ แต่เปิ้นฮู้หน้าตี้ ไปค้นคว้าเนาะ อย่างตุ๊ลุงเนี่ยต้องค้นคว้าหลายเตื้อนะ เป๋นธรรมก็ดี หยังก็ดี ตุ๊ลุงต้องค้นคว้า ก็เอามาอู้หื้อกับศรัทธาได้ฟังกั๋นเนี่ย บ่ใจ้ว่ามาสอนเน่อ แปลว่าอั้นเนาะ ก๋านเฮาเกิดว่ามาสอนกั๋นเนี่ย มันจะโขดจะเกลียดเนี่ย ก๋านเอามาเล่าสู่จู้กั๋นฟังเนาะ เออ อันเนี้ยศรัทธาเนาะ ใผตี้หื้อแสงสว่าง หื้อธรรมะ เนาะ ก็แปลว่าเป๋นประโยชนะต่อสังคม เนี่ย อันนี้นะ แล้วก็ต่อไปเป๋นเบ็ดเตล็ด เปิ้นว่าพราหมณ์ได้ฟังคำตอบจากพระพุทธเจ้าแล้ว เปิ้นก็มาไตร่ตรองและพิจารณาโดยเหตุผลแล้ว จึงยอมมอบกายถวาย มอบกายถวายตั๋ว ยอมสมาทานศีลห้า นี่ พราหมณ์นี่เปิ้นอยู่นอกศาสนานะ เปิ้นก็เลยมาฮับนับถือในพระพุทธศาสนา ฮับสมาทานศีลห้าเนาะ เป๋นพุทธมามกะนะ แสดงตนเป๋นพุทธมามกะ แล้วก็ได้ดวงตาเห็นธรรมโดยทั่วกัน นี่ พร้อมโดยกล่าวสรรเสริญพระพุทธเจ้าว่า สัตถาเทวมนุสสานัง พระองค์เป๋นศาสดาของเตวดาและมนุษย์ทั้งหลายโดยแท้จริง นี่ศรัทธาเนาะ แล้วก็เปิ้นก็ยังลำดับลำดาไปแถมเนาะหลวงเนาะ ลำดับลำดาไปแถม พระพุทธองค์ตรัสว่าบุคคลแม้ไม่มีทรัพย์สินเงินทองนะ มีทรัพย์สินเงินทอง แต่สามารถหื้อตานกับผู้อื่นได้ด้วยสิ่งของห้าประก๋าน เออ นี่เกยว่าแล้วนี่ได้ เกยว่าแล้ว มันต่อเนื่องกั๋นก็ว่าไปเนาะ ศรัทธาเนาะ แต่คุณเปิ้นได้ฟังเขาแล้วนี่ก็มีอะ เฮาจะได้ตานด้วยสิ่งของห้าประก๋าน หนึ่ง ใบหน้าเป๋นตาน นี่ ปาดหน้าหื้อตาน อ๋อ บ่ใจ้ บ่ใจ้ปาดหน้าหื้อตานนะหลวงเนาะ หนึ่ง ข้อตี้หนึ่ง ให้ใบหน้าเป๋นตาน ใบหน้าเป๋นตานก็คือสามารถหื้อเฮาะ หื้อรอยยิ้มด้วยความสดใส เนี่ย คนเฮานะ ถ้ายิ้มนี่นะ ศรัทธาเอ้ย หลวงเอ้ย ยิ้ม วันนี้คุณยิ้มหรือยัง คันเฮายิ้มนี่นะ โลกมันสดใสเนาะ โลกมันสดใส บ่เคร่งเครียด เฮาผ่อเลาะกับคนอยู่ห้าหกคนนี่เนาะ คนใดตี้ว่ายิ้มแย้มแจ่มใส เฮาใค่เข้าหานี่ โอ้ย คนนี้เปิ้นใจ๋ดีอะนะ สองสามคนนะ ปะโถ ผ่อหน้ากึกมึกไว้เนี่ย ปะโถ ผ่ออย่างโง่โศกเลยนะ ไปเข้าใก้เนาะ เนาะ เออ ยิ้มนั่นนะ ศรัทธานะ ยิ้ม โอ้ย ยิ้มไปเถอะนะ โลกเฮาสดใส คันเฮาแป๋งโขดเกลียดใส่กั๋นนะ โอ้ บ่ได้เนาะ เกิดสงครามนะ ผ่อเลาะสงครามตังนอกบ่าหลวงเอ้ย เปิ้นฆ่าฟันบั่นแตงกั๋น สงครามเนี่ย ใผไปใค่ได้เตื้อเนาะ มีผลกระทบหมดอะนะ ฉะนั้นหื้อใบหน้าเป๋นตานก็สามารถหื้อรอยยิ้มด้วยความสดใส หื้อกับเปิ้นเนาะ ยิ้มนะหลวงเนาะ ยิ้มไปพ่อง ตุ๊ลุงถึงแม้ว่ายิ้มบ่งามก็ยิ้มไปเนาะ ข้อตี้สองโยม ข้อตี้สอง วาจาเป๋นตาน นี่ วาจาเป๋นตานก็คือกำอู้กำจ๋าเฮาเนี่ยนะ อู้หื้อกำลังใจ๋ ชื่นชมแล้วก็ปลอบประโลมผู้อื่น หื้อนักๆ ตี้เปิ้นท้อแท้ สมมุติว่าเปิ้นผิดหวังอันนั้นอันนี้ก็บ่เป๋นหยังนะเนาะ มันใจ้วันของเฮาเตอ จะมันเตอ วันพระไม่มีหนเดียว เนาะ วันนี้บ่ใจ้วันของเฮาเตอ วันของเฮาจะมาสักวันอยู่ หื้อกำลังใจ๋กั๋นนะ ไปย่อท้อเนาะ ไปท้อแท้เนาะ เอาติ๊กๆ เอาติ๊กๆ นี่นะ จะไปละความพยายาม จะไปละความเปียรนี่นะ เนาะ เนี่ย ต่อไปข้อตี้สาม จิตใจ๋เป๋นตาน นี่ จิตใจ๋เป๋นตานก็ได้นะ สามารถตี้เปิดอกเปิดใจ๋กับผู้อื่น โดยความนอบน้อมแล้วก็จริงใจ๋นะ จริงใจ๋ จริงจัง จริงใจ๋นะ เป๋นจิตใจ๋ซื่อตรงต่อ เป๋นป้อก๊าแม่ขายก็ซื่อตรงต่อลูกก๊าเยียะกั๋นเนาะ นะ เป๋นลูกก๊าลูกขายก็ซื่อตรงกั๋น ก๊าขายหลายหล่อง ต่อไปเป๋นข้อตี้สี่ ให้ดวงตาเป๋นตาน นี่ บ่ใจ้กวัดแก่นต๋าออกมา บ่ใจ้นะหลวงเนาะ เปิ้นว่าใช้แววตาแห่งความหวังดี และโอบอ้อมอารีให้กับผู้อื่น นี่ ต๋านี่ก็สำคัญนะ เปิ้นว่าต๋าเป๋นประตู๋หน้าต่างหัวใจ๋ เนี่ย ผ่อเลาะ คันคนใดเนี่ยมันต๋าเนี่ย โอ้โห ใสมับๆ เนาะ คนเฮามันต๋าเหมือนกั๋นลูก ตุ๊ลุงทองว่าหื้อ บางคนก็ต๋าเนี่ย โอ้โห ใสมับๆ นะ บางคนก็ต๋าอย่างรถแล่น บางคนก็ต๋าอย่างบ่าตอมแต๊บ ฟูฟิดฟูฟี จะหลับลูกเดียว ตุ๊ลุงทองเปิ้นว่านะ ต๋านี่สำคัญนะหลวงเนาะ เฮาผ่อสายต๋าเปิ้นอ่อนน้อมโด อ่อนโยน มีแววต๋าตี้ว่าโอบอ้อมอารี เป๋นมิตรนะ เฮาผ่อมันจั่งว่า มันต้องว่าอัน มันต้องว่าคุณเนาะ ศรัทธา แม้แต่สัตว์สิ่งหิ่งห้อยนี่นะ สุมาเต๊อะ สุว่า สุนัขหมานี่นะ เฮาผ่อเลาะกับมันนะ เอาเรื่องเฮานะ ผ่อต๋ามันเนาะ แต่ไปไว้ใจ๋มันเน่อ สัตว์หน้าคนนี่นะ แล้วมันงอมมา โอ้โห นะ โธ่ กันถ้ามันหล่อแหล่หล่อแหลบแกว่งหางมาเฮาเนี่ย เป๋นมิตรเฮาเนาะ มันเป๋นมิตรเฮา งัวควายก็เหมือนกั๋นแหละนะ ควายเนี่ย ก็มันตังดังฟุ้ยฟุ้ย ไปใก้มันแต่ควายงานนี่นะ มันตังดัง มันฟุ้ยฟุ้ยนะ ฟึดฟึดฟึดนะ มันอย่างนั้น เบรกรถ 10 ล้อนะ ฟึดฟึด ไปใก้มันแต๊อันนั้นนะ จ๊างก็เหมือนกั๋น ไอ้จ๊างนี่มันเกยนะ จ๊างมันตกมันอยู่หมู่นะ อ้าว เปิ้นว่าหื้อดวงต๋าเป๋นตานเนาะ เนาะ มีต๋าโอบอ้อมอารี ต่อไปข้อตี้ห้าลง ข้อตี้ห้า กายเป๋นทาน สามารถใจ๊เปื้อจ้วยเหลือผู้อื่นนะ ไปจิบ่าจิแฮงอะ ลงเอ้ย จ้วยหยังได้ก็จ้วยเปิ้นไปนะ ตุ๊ลุงวันนั้นยังไปตวยเปิ้นน่ะ ไปดอยนางแก้ว โอ้โห ต้านพระครูว่า เอา ตุ๊ลุงยองเอาก่อนนะ ว่าเอานำร่องไปก่อนเนี่ย เอาก่อน ได้เปรียบแล้ว ปวดแอ่นแง่นนะ ปวดตุ่มหินสีมาเนี่ย มันจะว่าเบาๆ นะ หลวงก็อุ้มมาเนี่ย โอ้โห ถ้าใค่สะก๋างงานน่ะ กันแต่สะก็ดีอาย ปวดน่ะ เปิ้นผ่อกั๋นเนี่ย ปวด เอา จนปิดเดี๋ยวมันไก๋มันได้ ปวด โอ้โห แอวหิมหัก ก็พระครูสุเมธเขาเปิ้นดีก่ะ เปิ้นเอาผ้าเนี่ยนะ เอากระสอบ ก๋ำกุญแจก็เอาศิลาแลงเข้าก๋างอะ บ่ง่ายกั๋นนะ ปิดดูกี่เตียวน่ะ ตุ๊ลุงเอาเตียวเดียวได้น่ะ เยะอัน หื้อลูกหื้อหลานผ่อนะ กายเป๋นทานนะ ก็คือสามารถหื้อใจ๊ จ้วยเหลือเฟื่อฟายผู้อื่น ไปฮักบ่าฮักแฮง เปิ้นมีก๋านมีงานเนาะ บ้านจองหอเฮือนในหมู่บ้านเฮามีงานกิ๋นงานแต่งงานศพงานสาก งานมงคลอวมงคล ก็เอาต๋นเอาตั๋วเข้าไปจ้วยเปิ้นนะ ศรัทธาญาติโยมเนาะ เก็บโต๊ะตั๋งม้านั่งเต็นท์หยังต่างๆ นะ คนเฮานี่ก็มีน้ำใจ๋ มีน้ำจิตน้ำใจ๋ อย่างตี้ตุ๊ลุงเกยว่า ขี้เหล้าคนนึ่งเนี่ย เปิ้นจะไปกิ๋นอย่างเดียวนะ ไปกิ๋นแล้วก็ไปจ้วยเปิ้นตั้งแต่ขนโต๊ะขนตั๋งขนเต็นท์ เข้าเก็บเข้าตี๋นะ จ้วยเปิ้นกู้สิ่งกู้อย่างเนี่ย เวลาว่าคนนั้นเปิ้นต๋ายไป ศรัทธา โอ้ คนมาเหมือนป้อยว่ะ เปิ้นมาฮับสังกั๋นได้หลายขนาด กิ๋นข้าวเต้าใด ขนาดแจข้าวมาข้าวจะหลาย ข้าววิดหมดว่ะ มาคนหลายนะ ก่ำก่อนบ่จะมีโควิดนี่ มีก้าข้าววิดแล ก่อนบ่จะมีโควิดอะ ลงก่อนเนาะ เดี๋ยวมันมีข้าววิด ก่อนมีข้าววิดอะ กิ๋นเต้าหื้อก่อนมันตึงเต้าลง โอ้ เข้าไปฮับสังเปิ้นนี่ ปวดเลอะเบอะเลอะเบอะว่ะ แล้วก็เอาของ เอาเนี่ยไปก็วิดก็สิ่ง เอาต่อไป หื้อกายเป๋นตานสามารถจ้วยเหลือผู้อื่นได้ อย่าได้ตระหนี่นะ เปิ้นว่านะ ตระหนี่นี่เป๋นกำตังในธรรมก้าเนาะ เปิ้นว่าตระหนี่นี่ก็คือขี้เจี๊ยะนะ ตระหนี่ถี่เหนียวในก๋านหื้อคนอื่นได้รับประโยชน์เพิ่มพูนมหาศาล ร่ำรวยมั่งคั่งเนาะ ทุกๆ วันในหลังตื่นนอนแล้วนะ ลงเน่อ หลังตื่นนอนแล้วนะ กู้วันนะ หลังตื่นนอนแล้ว หื้อยกมืออธิษฐาน รวบรวมจิตใจ๋หื้อนิ่ง หื้อนิ่ม แล้วก็กล่าวว่า ข้าพเจ้า ขออนุโมทนาบุญกับท่านผู้ประกอบคุณงามความดีทุกๆ ท่านเทอญ เนี่ย บุญญาราศี บุญกุศล ตี้ใผได้ในสากลโลก ได้ทำความดี เช่น ได้ตักบาตร ได้กรวดน้ำ ได้หื้อตาน ถวายสังฆทาน ล้วนเฮาได้ฮับอานิสงส์ทั้งหมดนะ เนี่ย ศรัทธานะ สรุปแล้วนะ เปิ้นว่าสรุป ก็จีวิตตี้เรียบง่าย หื้อความสุขความสบายกับก๋านใจ๊จีวิตตี้เหลืออยู่นะ เฮาเดี๋ยวนี้ธนาคารเนาะ ศรัทธาเนาะ ธนาคารนี่เฮาฮู้ บัญชีเฮามีนี่ บ่าเดี่ยวนี้เฮาฝากสตางค์ไว้ในธนาคาร ธ.ก.ส. 8,000 เลยเนาะ เฮาตึงเบิกเตินนี่ เฮาฮู้นี่บัญชีมันมีอะ แต่ธนาคารจีวิตเฮานี่ เฮาบ่ฮู้นี่ อายุเฮานี่ เดี๋ยวนี้อย่างตุ๊ลุงเขาเนี่ย เอ๊ะ ได้นับถอยหลังเนี่ย เฮาบ่ใจ้ฮู้นี่ มันจะเหลือแต่หื้ออยู่อะ บ่าเจ็บบ่าปวด แต่เฮาต้องบำรุงร่างกายนะลุงเนาะ บ่าเจ็บบ่าปวดก็ต้องบำรุงร่างกายมัน เฮาใจ๊มันมาเมินน่ะ บางคนนี่จุ่มซ้ำเนี่ย โอ้ย ความเฒ่าความแก่เนี่ย มันยังมาจุ่มซ้ำ จุ่มซ้ำกับความเฒ่าความแก่นี่ เป๋นก็บ่เป๋น หายก็บ่หาย อี้ล้ำเหลือเนี่ย จะไปจ๋มมันนะลุงเน่อ จ๋ม ต้องภูมิใจ๋ตี้ได้แก่นะ บางคนเปิ้นยังบ่ได้แก่กับเฮาสักกำเนี่ย 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี อย่างในธรรมว่าเนี่ยเนาะ บางคนนะก็ก่ำลังวัยทำงานเนี่ย ก็มาลุ่มหายต๋ายจากไปนะ บางคนนี่ก็อยู่ในต๊องเนี่ย ได้มามืนต๋าผ่อโลกอันสดใสสักกำ เปิ้นไปทำแท้ง อี้ก็มีนะ ศรัทธานะ เอาแล้ว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็เวลาก็จะตี 4 ปอดีเนาะ ฟังจากเสียงบันทึกไป ต๋อนนี้เป๋นเสียงจริงละนะ เสียงระฆังดังแล้วนี่เนาะ สามเณรน้อยไปตี๋ระฆังแล้ว จะได้ทำวัตรสวดมนต์กั๋นแล้ว ศรัทธาญาติโยมนะ คนเฒ่าคนแก่ตี้เปิ้นมานอนวัด 50 คนนะลุงเน่อ นอนวัดนี่นะ เต็ดศูนย์ออกไป แล้วก็ตึงพระตึงเณรก็ 10 ป๋าย หิม 20 เหมือนกั๋นเน่อ เนาะ เปิ้นก็จะสวดมนต์ทำวัตร แล้วก็ตุ๊ลุงนี่บ่ได้เข้ากับเปิ้นเนาะ เพราะหยัง ก็มันละต๋อนนี้บ่ได้เตื้อเนาะ แต่ตุ๊ลุงก็จบก่อนเปิ้นกั๋นนะ ต๋อนจบก่อนเปิ้น เปิ้นสูตรแล้วนั่นแหละ ตุ๊ลุงก็ต้องเข้าห้องครัวไปอุ่นข้าวเย็น บ่ใจ้ วันนี้นี่บ่ได้เข้าห้องครัวเน่อ จะได้ไปวัดสองแคว สองแควจะไปสืบชะต๋านะ มหาปริญญา ก็เดี๋ยวก็ประกาศเนาะ เดี๋ยวก็ประกาศเกี่ยวกับงานกิ๋นงานตานนะ ครูบาอาจ๋ารย์ฝากประกาศมาก็ดีนะ อ้าว ก๋านอู้ก๋านจ๋าตี้ผ่านไปก็แต๊พ่องหลิ้นพ่องเน่อ ศรัทธาญาติโยมจะไปถือจะไปสา มีอรรถรส มีอรรถรสก็ฟังกั๋นไป เอาอันนี้มาว่าแถมกำนึ่งเกิน โอ้ย เวลาตุ๊ลุงมีหลายอยู่เน่อ อันนี้กำเมืองแต๊ก่อ กำยองแต๊ก่อ ฮู้จักก่อนะ ก็เดี๋ยวจะมีนิทานนำอยู่เนาะ เอ เอานิทานก่อนนี่กั๋นเนาะ แต่กะเอานิทานก่อน นิทานก่อน นิทานก็ลืมต๋อนตี้นะกะ ก่ำลังเลต๋อนตี้โตจ่วยนี่ จะเล่านิทานความไม่เที่ยง ความเตี้ยงก็คือเป๋นอนิจจังนะ มันเตี้ยงแต๊ๆ มันเป๋นจาใด ลองฟังผ่อนิยายทาน นิทานธรรมเรื่องนี้เน่อ ศรัทธาเน่อ นิทานธรรมก็มาจากในธรรมชาดกนะ แล้วก็สอนอกสอนใจ๋ตวยเน่อ ศรัทธาญาติโยมตังหลาย นิทานธรรมเรื่องนี้เปิ้นมีจื้อว่า ภักกะพรหม ภักกะพราหมณ์เนี่ย ชาดกความไม่เที่ยง นี่ ณ เจตวันวิหารนะ ภักกะพราหมณ์เข้าใจ๋ผิดว่าสวรรค์นั้นเป๋นสิ่งตี้เตี้ยงแต๊แน่นอน พระพุทธเจ้าจึงตรัสชาดกเรื่องนี้เปื้อสอนหื้อว่าบ่มีสถานตี้ไหนตี้จะเตี้ยงแต๊แน่นอน นอกจากพระนิพพานเท่านั้น มีความว่าในอดีตตี้ผ่านมานี่ พราหมณ์ ท้าวภักกะพรหมเกิดเป๋นมนุษย์เน่อ นะ อันนี้เปิ้นเป๋นว่าเตพบุตรเทวดาอยู่เมืองสวรรค์เหมือนกั๋น แล้วเปิ้นมาบังเกิดเป๋นมนุษย์เน่อ เปื้อหันโต้ษของกามคุณ เปิ้นหันกามคุณว่า จึงออกไปบวชบำเพ็ญบารมี จ๋นสำเร็จฌานอยู่ในมรุกกันตะละประเทศนะ เปิ้นวงเล็บว่าเป๋นเขตทุรกันดารเน่อ เปิ้นบำเพ็ญบารมีธรรมอยู่ในเขตทุรกันดาร อยู่มาวันนึ่งนี่ ศรัทธาญาติโยมตังหลาย มีล้อมีเกวียนของป้อก๊าหลงทิศเข้ามานี่ หลงทิศเข้ามาอยู่ในมณฑล อยู่ต๋ามอันเนี่ยนะ ตี้เขตของพระฤๅษีอะ อยู่ในเขตนั้น ตั๋วหลงอยู่หั้นหลายวันเนาะ ข้าวตี้มันพกมาก็อาหารก็เสี้ยงไปเสี้ยงไปนะ จ๋นมาปบใส่กับพระฤๅษี จ๋นมาปะใส่พระฤๅษีนะ ตี้เปิ้นบำเพ็ญทานตี้ถิ่นทุรกันดารเนาะ พระฤๅษีจึงเพ่งกสิณกะ เพ่งกสิณ หื้อสายน้ำนะ หื้อไหลทวนกลับมายังตี้กองเกวียนของป้อก๊าเหล่านั้น ตี้อันป้อก๊าอยู่นั่นนะ โอ้ ปรากฏว่าจ้วยหื้อป้อก๊าเหล่านั้นได้มีน้ำดื่มน้ำกิ๋นน้ำใจ๊ รอดต๋ายไปคราวนั้น เนี่ย มาแถมจาตินึ่งนะ พระฤๅษีก็เกิดมาเป๋นฤๅษีแล้วมั้งนะ ต่อมาแถมจาติต่อมา เกิดเป๋นพระฤๅษีอยู่ฮิมป่า ฮิมแม่น้ำเอนี เนี่ย แม่น้ำนี่จื้อว่าเอนี ก็มีโผดโธ่ มีโจ๋รยกก๋องทัพกั๋นว่า โจ๋รเหล่านี้เนี่ยยกมาเป๋นก๋องทัพเลย จะมาป่นเมืองบ่ดู เมื่อก่อนนี่เปิ้นจะมาป่นบ้านนะ อันนี้มาป่นเมืองกั๋นนะเนี่ย พระฤๅษีจึงจำแลงกายนะ ขับไล่นะ ขับไล่หื้อโจ๋รน่ะหนีไปเนาะ ต่อมาก็เกิดเป๋นพระฤๅษีแถมนะ เกิดเป๋นพระฤๅษีแถม บำเพ็ญบารมีอยู่ตี้ฮิมแม่น้ำคงคาเนาะ โอ้ ปรากฏว่าหันพญานาคต๋นนึ่งก่ำลังจะจุมเฮือของป้อก๊าแถมแล้ว โดยความโกรธนะ โดยความโขดความเกลียดนั่นนะ พญานาคอะนะ มันเยียะหยังอย่างอี้นะ ทิ้งของหยังมา เอาเหล้าเทลงในน้ำก็มีอะ น้ำเนื้อขาดใจ๋อยู่นั่นน่ะ ถ่ายอาจมลงในน้ำอะไอ้น่ะ ถ่ายของเสียน่ะ ลงแหล่งแม่น้ำเนี่ย คือแม่น้ำเนี่ยมันเป๋นวิมานของข้านะไอ้น่ะ มันก็จะจุมเฮือของป้อก๊าอะ พระฤๅษีหันธรรมจับก๋านก็จำแลงแป๋งก๋าย เป๋นครุฑโด ครุฑเนี่ยจะแป้นาคโด ครุฑนาคน้ำปะละไมไอโสนเนี่ยกะหลงเนาะ จะจุมเฮือละนะ ขับไล่ ขับไล่นาคออกไปนะ จ้วยป้อก๊าหื้อรอดจีวิตได้โด โอ้ เปิ้นเกิดมาหลายจาติ ผลจากชาดกเรื่องนี้นะ ทำหื้อต้าวมหาพรหม ตี้ได้เกิดมาเป๋นเกศวดาบส สอนพระตถาคตเสวยพระชาติเป๋นศิษย์นะ ของเกศวดาบส ก็จ้วยฮักษาหื้อหายจากตี้โจ๋ร หายจากโรคสุมาเต๊อะ หายจากโรคโควิด บ่ใจ้สุมาเต๊อะ หายจากโรคตี้บ่มีใผฮักษาหาย นี่ ดังตี้ได้กล่าวมาแล้วในเกศวชาดก กล่าวจบพระตถาคตก็สอนภักกะพราหมณ์นะ ภักกะพรหมนี่นะ ว่าก๋านตี้กล่าวเถิงอดีตจาตินั้นมันเปิดเตือนหื้อฮู้ว่า ก๋านสร้างกุศลจ้วยหื้อหลุดป๊นจากวัฏสงสารเน่อ อี้นะ ในกาลต่อมาเกศวดาบสนั้นก็คือต้าวมหาพรหมเน่อ ส่วนกัปปะดาบสนั้นก็คือองค์พระตถาคตนี่ ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ทุกสิ่งทุกอย่างในโลกนี้ล้วนแล้วแต่ไม่แน่นอน อนิจจังทั้งนั้น จบลงไปศรัทธานะ ล้วนแล้วแต่อนิจจัง บ่เตี้ยงสักอย่าง เปิ้นว่านะ แม้แต่ความคิดของเฮา แม้แต่ต๋นตั๋วของเฮานะ แม้แต่คนเฮาตังหลายเนี่ย ศรัทธาญาติโยมตังหลาย ด้านความคิดก็บ่เตี้ยงแต๊แน่นอนเนาะ ร่างก๋ายก็บ่เตี้ยงแต๊แน่นอน คือมันเป๋นอนิจจัง คนเฮาเกิดมาในยามใหม่ๆ จ๋ำเริญวัยใหญ่หน้ากาบานขึ้นมาก็ โอ้ มันก็สมบูรณ์น่ะนะ บ่มีโรคภัยไข้เจ็บ เพราะละอ่อนก่อนนะ เป๋นละอ่อนก่อนนะ เปิ้นหนาวก็นี่เฮายังบ่ฮู้หนาวยั้น ร่างก๋ายเฮาสมบูรณ์เนาะ ไออุ่นในตั๋วมันมีจ้ะ เปิ้นหนาวกั๋นเฮายังบ่หนาวเลยนะ เฮาละอ่อน บางคนเนี่ยเปื่อยตั๋วนี่ แต่บางคน คนเฒ่าก็หนาวเนี่ย แล้วก็เปิ้นว่า เจ็บไข้เมื่อยสักเตื้อ เพราะว่ามันมีเตวบุตรเตวดาคุ้มครอง ว่าเปิ้นว่านะ เตวบุตรเตวดาไพมารเน่อ เฮามีเตวดาของไพมารคุ้มครองเนี่ย เปิ้นว่านะ ในธรรม อย่างว่าเปิ้นทำบุญอุทิศบุญกุศลหื้อกับเตวบุตรเตวดาฮักษาต๋นตั๋วเนาะ แล้วก็เจ้ากรรมนายเวรปอเกิดไม่เกิดเนี่ยกะ ปู่แถนย่าแถนเนี่ยนะ เปิ้นบ่ละบ่ลืมเนาะ เตวบุตรเตวดา ฮักษาต๋นตั๋วเฮาเน่อ ศรัทธาญาติโยม สิ่งตังใดตี้มันบ่แน่นอน เที่ยงแท้แน่นอน สิ่งตี้แน่นอนก็คือพระนิพพานนี่ว่า เปิ้นว่านะ อันตางพระพุทธเจ้าว่า ฉะนั้นก็จะไปประมาทนะ เอา อันนี้มันกำจะว่าเถิงไหน เอานี่แหมกำหนึ่งกั๋นเน่อ ส่งมาจากปู้นเน่อ หนองล่องหนึ่ง หนองล่องหนึ่ง อันนี้เป๋นกำม่วนกำงันนะ ลองไปกึ๊ดหนักเน่อ เปิ้นว่ากำเมืองแต๊ก่อ ฮู้จักกำก่อ กำว่า กาละครั้ง คะแนนละหนึ่ง คะแนน กำละหนึ่งคะแนนเน่อลุงเน่อ มาจากนิกรชายน้อย เปิ้นบอกว่า หนึ่ง อ่องอ้อนี่คือหยังลุง อ่องอ้อ เอา เด็กหญิงพรตอบสิ อ่องอ้อก็คือสมองนะกะ ถูกต้อง ได้ 2 คะแนน ยายพรตอบว่า อันเป๋นมันสมองว่า บ่โถ อ่องอ้อนี่นา เปิ้นเอาแอปนะ อันนี้อ่องอ้อสัตว์เปิ้นเน่อ บ่ใจ้ของคุณนะ ข้อสอง ก๋างจ่องเหรอ แปลว่าหยังอ่ะ ก๋างจ่องนี่ก็คือกางร่มนะ เป๋นกำไทยนะ กำไทยนี่กางร่ม ว่าก็ตุ๊ลุงฟัง ตุ๊ลุงทองว่า เมื่อก่อนนี่คนไทยนี่มาอยู่ตังเฮาฮู้หมดหลง อะไรผมก็แปลได้หมดอ่ะนะ ดอยคือภูเขา สะเดาคือสะเลียม กระเทียมคือหอมขาว กระเพราคือกอมก้อ มะละกอแปลว่ามะกล้วยเทศ ผักกระเฉดแปลว่าผักหล่าหนอง ฟักทองคือฟักแก้ว เขี้ยวเป็นฟัน ขันแปลว่าสลุง กระบุงแปลว่าเปียด มันแปลได้หมดอ่ะ ผักกระเฉดแปลว่าผักหนอง ฟักทองคือฟักแก้วไอ้นะ เขี้ยวเป็นฟัน ขัน อย่างนั้นน่ะ ลืมหมดละ อันนี้ก็หังตุ๊ลุงทองเหมือนกั๋นน่ะนะ เมื่อก่อนตุ๊ลุงเอามาว่าเป๋นประจ๋ำนะ ใค่ลืมไปแล้วเฮ้ย มันสมองเดี๋ยวนี้ลืมนะ อ่องอ้อ อ่องอ้อ แล้วก็ตอมแต๊บเหรอ หลวงฮู้จักเหรอ มันตอมแต๊บอะ คือกระดุม เออ โอ้ ผ่อต๋านี่บ่โห พ่องก็ต๋ายำตอมแต๊บ ฟูฟิดฟูฟี จะหลับลูกเดียว อย่า มันตอมแต๊บนี่นะ สะดา บางคนก็ต๋าอย่างรถแล่น ใสมาบมาบอะ เชิงต๋าใสนะ ต่อไปกับไฟเหรอ กับไฟ ถ้าว่าเมืองลำปางนะ ขอยืมกับไฟ บ่ฮู้เรื่องเน่อ บ่ได้สักเตื้อ อันน่ะ แปมแม่กอย แปมบ่ แปลว่าแปมกับไฟนะ เออ แปมแม่ก้านะ ถามต้านมหาสมชายก่อนเน่อ เปิ้นเป๋นคนตางลำปาง แปมแปลว่าหยัง กับไฟเนาะ ไม้แส่เหรอ สะดา ไม้แส่นี่ก็คือไม้เรียวเน่อ เมื่อก่อนนี่เปิ้นฟาดได้นะ ละอ่อนนักเรียนน่ะ ตุ๊ลุงเขาได้บ่โห กุ่นลายหมดแหละ เปิ้นมาฉีดยานี่หนีอะ ลบอะ ก่อนฉีดวัคซีนเนาะ วันนี้ใผไปไหนเน่อ เปิ้นจะมาฉีดยาเนี่ย ปวดลมก้องครูออกจากห้องไป วิดลุงป๋องปึกปักปึกปักแล้ว โต้งผูกมากปวดโด หน้าเสาธงน่ะ ใส่นี่มัดมา ยอมเจ็บกุ่นเนี่ย เรื่องยาวัคซีน แล้วข้อตี้หก ปูสาลี นี่ ปูสาลี ถ้าว่าเป๋นกำเมืองเนี่ย สาลีนะ สะดา ถ้าว่าเป๋นคนยองอย่างตุ๊ลุงเขาเนี่ย แปลว่าผาเสอ มันเหมือนกั๋นนะ ผาเสอ ผาเสอซ้อนเนี่ย คือว่าผาเสอเปิ้นก่อนนี่เปิ้นแป๋งไว้ผาเสอซ้อนนะ ลุงก็ไปปึดผ่อ ปึดผ่อ ผ่อสตางค์ โอ้ อันนี้สตางค์เหรียญบาท เหรียญ 10 โอ้ เปื้ออี่แม่เอาไปเสริง ว่าปื้นผาเสอซ้อน ไปลักมา บ่ดีไป บ่ดีบอด ปูผาเสอเนี่ย ปูสาลีนะ นะ ปักกระตือนเนี่ย เฮาถามป้อจ๋ารย์นะ นั้นอ้ายเนี่ย นั้นอ้าย ป้อนั้นอ้าย ปักกระตือนเนี่ยแปลว่าหยัง ก็ป๊อบนะ กะตุ๊ เป๋นป๊อบอะนะ ปักกระตือน ลูกกุย ก็คือกำปั้น ดู ก๋างสุดนี่ นี่กำยองแต๊ๆ ก๋างสุดเนี่ย ก็ก๋างมุ้งอะ แล้วก็ข้อตี้ 10 หมาบต๋าเนี่ยนะ โมกต๋าเนี่ยเนาะ หมาบต๋านี่นะ หมาบต๋าคือโมกต๋า แล้วก็ 11 นี่ มีดหยับเนี่ย คือตะไก มีดหยับคือตะไก อะไรแปลว่าอะหยัง ถังแปลว่าน้ำคุ อู้แปลว่าคุย มุยแปลว่าขวาน นานแปลว่าเมิน เกินแปลว่าล้ำ ลำคืออร็ดอร่อย อีกหน่อยแถมน้อยเดียว เกือบแผว เกือบแผว เกือบถึง สึ่งตึงแปลเอาคนเดียว คนไทยมาอยู่ตรงนี้นะ ถามตอบได้หมดอะนะ เขาก็ถาม แล้วคุณเคยนุ่งกางเกงหม้อนึ่งไหม โอ้ย นั้นผมใช้เสื้อ ขาดไปสามผืนแล้วอะ ฟังตุ๊ลุงทองไปนี่หมดนะ นุ่งเตี่ยวหม้อนึ่ง ผะเลิดละ ผะเลิดแปลว่าหยัง ผะเลิดแปลว่าอะไร เอ๊ะ ผะเลิดนี่ตุ๊ลุงก็บ่ฮู้เน่อ ผะลาดกะเนาะ ผะเลิดอะ มันมีนะ สะดา มันมื่นอะ มีหันเตอนะ ตุ๊ลุงเขาไปไหนอะ เป๋นตุ๊เจ้าใหม่เนาะ โอ้โธ่ แปลว่าระวังนะ นี่มันลื่นนะ มันลื่นนะอะ ตุ๊ลุงสามสี่วิดข้ามผะเลิดอะ บุรพานี่ จุดบ่อันเป๋นขี้โละมันอะ ขี้โละฮู้จักอะ ขี้โละเนี่ย ขี้โละแปลว่าหยังแม่น้อย อ่ะ บุญเนาะ ผะเลิดกับขี้โละนี่เนี่ย ผะเลิดเนี่ย กำไทยแปลว่าผะลาดจ้ะ บ่ใจ้กะ แมงแสนตี๋น นี่ ต่อไปเป๋นแมงแสนตี๋น แมงแสนตี๋นนี่เขาก็หลั่งว่าฮู้กา แมงแสนตี๋นยังตกน้ำบ่อ ฝรั่งยังจือหนานถา เนี่ยเนาะ น้ำป๋ายังกากุ้ง แมงแสนตี๋นยังตกน้ำบ่อน่ะ หมู่สัตว์ตังหลายกา เขาก็อยากกิ๋นเหล้าว่าใจ้ แมงแสนตี๋นไปซื้อเหล้าว่า ปุถุจ้าใบ้ จ้าบอดก็ขี้ยานานมาล้ำเหลือ เป๋นว่ามโนใส่เกิบว่าแสนตี๋น หนูใส่เกิบ มันจ้าก็ใส่เกิบอะ จักก๋าแล้วอะ จักก๋า จักก๋าหัวเขียว จักก๋านี่มันมีหนู กิ้งก่าได้ทองอะ กิ้งก่า จักก๋านี่ กิ้งก่าได้ทอง จักก๋านี่ก่อนนี่ โอ้ย มันมาเคารพพญาเจ้าเมือง หันพญาเจ้าเมืองก็อยู่ตางปายไม้ปู้นน่ะ ลุงมา ลุงมา คำนับ คำนับพญาเจ้าเมืองต้อนฮับอะนะ มาตางเมืองใดก็มันก็มาเคารพเปิ้น แล้วก็แหมเตื้อนึ่งก่ะ พญาเจ้าเมืองก็เลยเอาทองคำใส่คอมันก่ะนะ นะ กิ้งก่าได้ทอง มาตำกำน่ะ มันกึ๊ดใจ๋ว่า โห เฮานี่มีบารมีเต้ากับพญาเจ้าเมืองเนาะ พญาเจ้าเมืองมาตำกำ มาเคารพอะนะ เฮาก็มีศักดิ์ศรีเนาะ เฮาก็มีได้ทองเลย เนี่ย กิ้งก่าได้ทอง มาตำกำก็เปิ้นปลดทองเอาก่ะ เฮ้อ ไปมีสังสักอย่าง เปิ้นปลดทองเอาก่ะนะ จักก๋า กิ้งก่าได้ทอง เนี่ย ต่อไปหยัง เกศ เนี่ย เออ ผาต้อยก่อนนะ ผาต้อยนี่ ตางภาษายองบอกว่าผาโหเนาะ ผาโหนะ ได้ใจ๊กู้อย่าง ได้ใจ๊กู้อย่าง ผ้าขาวม้านี่นะ ได้ใจ๊กู้อย่าง เอานุ่งอาบน้ำก้า เอาเจ็ดเหือก้า เอา โอ้ ได้สัพพะอย่างเนาะ เออ อันนี้ผาต้อย ผาต้อยหรือผาโห หรือว่าผ้าขาวม้าเนาะ เกศนี่ เกศแปลว่าโขด เกศน่ะ บ่ตรงกับมันเกศมาเนี่ย มันตึงผ่อหน้าใผได้ บ่ตรงมุดเข้าตี้นอนปู้น เออ เปิ้นลงเฮือนกั๋นหมดก็หล่อมเดี๋ยวมากิ๋นข้าว เออ อันนี้เกศนะ เอาผักละละหลวงหยัง เอาผักละ ผักละคือผักชะอม ผักละนี่มันเป๋นยาเนี่ย สรรพคุณตางยานะหลวงเนาะ ผักละนี่ใจ๊ได้กู้อย่างนะ เฮาแก๋งหน่อก็ใส่ผักละ แก๋งปี๋ก็ใส่ผักละ แก๋งหนุนก็ใส่ผักละ โขแคก้า แก๋งแคก้า ใส่ผักละหมดอะ ศรัทธาญาติโยมตังหลายเอ๋ย แม้แต่เปิ้นต๋ำส้มเนี่ย เปิ้นยังเอาผักละกับอะ ผักละนี่นะ ผักชะอมน่ะ มีสัพพะ โขไข่ยังเอามาสูนใส่ไข่ แล้วมาโขใส่กับน้ำพริกกะปิอะ ดู มันมีสรรพคุณหลายอย่างนะ ผักละเนี่ยนะ แล้วเปิ้นก็ว่ากั๋นไก่ปิ้นหานี่นะ ผีต๋ายแม่เปิ้นบอกว่า เปิ้นเต็ดเอากิ่งมันมาบ่ แล้วก็เอามาตุบๆ แล้วมาแจ่น้ำอะ ไก่กิ๋นน่ะ เหมือนขับหาได้ ผักละเนี่ยมีหลายอย่างนะจ๊ะเนาะ ผักชะอมหรือว่าผักละ เอ้า ปาก แหมกำเนี่ย ปากไปฮู้จักพ่อง ปากอะ ปาก งูเห่าปากนั่นกะ ปากนี่ก็คือว่ามันเป๋นทัพพีอะนะ เปิ้นว่าทัพพีนี่คืออะไร ปากอะ เออ หมาว่อ ศรัทธา หมาว่อ เมื่อก่อนนี่มันมีโด ศรัทธาเนาะ กะเว็นแลงมาค่ำมาก้าเนี่ย กั๋นว่ากะวีกะวานน่ะ คนเฒ่าแม่ญิงจะเอิ้น หมาว่อเน่อ หมาว่อเน่อ มันแล่นก็ขึ้นเฮือนปุ้นแล้ว มันกั๋วหมาว่อขบน่ะ หมาว่อขบนี่มันบ่ได้นะ ศรัทธา มันปิดนะ ศรัทธา หมาว่อน่ะ คนน่ะเป๋นว่อตวย หมาว่อ แล้วเมื่อก่อนนี่ควายหาดก้ามันมีโด ควายหาดก้ามันตึงไหลขวิดไปหมดอะ ควายหาดก้า หมาว่อก้า อย่างเนี่ย โต ในขินปี๋ตี้นั่งอะไรนะหลวงเน่อ อ้าว มีแล้วก้า ถุงตี๋นอันนี้ว่าเนาะ อันนี้เป๋นกำหม่นกำงันนะหลวงเน่อ มีหยังอะนะ ขอบคุณชายน้อย อันนี้กะ หนองล่องหนึ่งอะนะ นิกรชายน้อยส่งมา เป๋นของตี้ว่า พักสมอง หมายความว่าเฮาบ่าอัน บ่เขตกั๋นเน่อ ศรัทธานะ ฟังรายก๋านตุ๊ลุงตึงบ่เขตเนี่ยนะ เฮาฟังข่าวยังนักสมองอยู่เนาะ บึดกว่าข่าวนั้น บึดข่าวนี้นะ ต่อไปตุ๊ลุงก็จะประกาศข่าวสารงานบุญสักเล็กน้อยกั๋นเน่อหลวงเน่อ ก็วันนี้แล้วนะ ศรัทธาญาติโยมตังหลาย ตี้วัดสองแคว ตำบลสองแคว อำเภอดอยหล่อเฮาเนี่ยนะ เปิ้นจะมีก๋านสืบจ๊ะต๋าโลงแบบล้านนาเน่อ คือเปิ้นจะมีก๋านสืบโหราจ๊ะต๋า รับขวัญ หรือว่าเป๋นก๋ำลังใจ๋ มุทิตาจิตจากต้านมหาสามตุ๋นกั๋นเน่อ คือต้านเจ้าอาวาสก็ได้เป๋นมหานะ ต้านพระมหาญาณสัจจญาโณ เปิ้นก็ เปิ้นว่าได้ประโยคนึ่งสองนี่ ตั้งเมื่อบวชใหม่อะวะ แล้วก็อันประโยคสามนี่นะ ได้ 7 ปี๋ว่าซะนะ ดู โห เปิ้นก็ใจ๊ความเปียรขนาดนั้น เพราะว่าเปิ้นเฮนควบคู่กั๋นตี้ มจร อะ มันก็เฮนหลายอย่างเนาะ แล้วมาได้ปี๋นี้ก็เปิ้นจะลอง แล้วก็ลูกศิษย์เปิ้นตวยนะ อดิพงษ์ อดิศักดิ์เนี่ย จื้อเปิ้น ปุกคำ ปุกคำ คือสองคนนี่เปิ้นเป๋นอันคู่แฝดนะ แล้วอ้ายเปิ้นนี่ปริญญาธรรมห้าประโยคอะนะ น้องเปิ้นก็สาม ก็บ่เป๋นหยัง ก็ค่อยไล่ดูกั๋นไป วันนั้นเปิ้นก็แห่ โอ้ย คนนักคนหลาย ตังนายกกาชมรม กำนัน ผู้ใหญ่บ้าน โอ้ คนเฒ่าคนแก่หลาย เปิ้นแห่กั๋นมาแล้ว แล้วก็วันนั้นเปิ้นก็เลยจายันโต แล้วก็มุทิตาไปบางส่วนเนาะ ส่วนใหญ่ แล้วก็เปิ้นก็ทำบุญทักษิณานุปทานตวย อุทิศบุญกุศลแผ่ผายใยบุญไปหาอดีตเจ้าอาวาสเอกอะเนาะ ท่านอาจารย์ญาณะนะ แล้วก็วานี้ก็พักผ่อนกั๋นไป เพราะวันศีลเนาะ เปิ้นก็แป๋งโคสืบจะต๋ากั๋น วันนี้ต๋อนเจ๊าเนาะ ศรัทธาเนาะ เปิ้นจะสืบจะต๋าต๋อนนั้น ต๋อน 9 โมง 10 โมงนะ เปิ้นจะสืบ 6 โมงเกิ่งนี่แล้ว สืบเรียบร้อยแล้วก็ฉันเจ๊า แล้วก็เลี้ยงข้าวเลี้ยงน้ำ ตุ๊เจ้าก็หมดหน้าตี้แล้วนะ ต๋อนนั้นเปิ้นจะฟังซอกั๋นนะโลงเนาะ ปวดตัวอุทัยหนองปลามัน เปิ้นจะมาซอห่ำวันค่ำอะ วันนี้นะ เนี่ย เดี๋ยวตุ๊ลุงออกรายก๋านนี่ก็จะต้องไปอะนะ จะต้องไปเป๋นสงฆ์พิธีนะ ก็เจิญเนาะ ศรัทธาใผอยู่ละแวกใก้เคียงก็ดี ปี้น้องตางเมืองลี้ก็จะมาหลายเนาะ นะ แม่หว่างลุ่มปู้นนะ ซึ่งเป๋นบ้านเกิดของอาจ๋ารย์ต้านมหายานะตวย โฮงตานนี่จะมีเป๋น 40-50 ปู้นเนาะ ศรัทธาเนาะ ต๋อนเตงปู้นนะ แล้วก็ศรัทธาตี้จะไปร่วมสืบจะต๋าก็ต๋อนเจ๊าเนาะ จะไปหลงเวลาเนาะ บ่ใจ้ 9 โมงนะ ต๋อนเจ๊านี่แหละเนาะ แล้วก็วันนี้แถมวันนึ่ง ศรัทธาญาติโยม วันตี้ 29 ก็ก๋ำหนดก๋านทำบุญสัตตมวานปิดศพของอาจ๋ารย์ต้านพระครูสิริวิชยางกูร หรือว่าจรูญสุจิตโต ปริญญาธรรม 5 เหมือนกั๋นเนาะ อดีตเจ้าอาวาสวัดจอมคีรี ดอยหนองกอกนะ ตำบลสันมหาพล อำเภอแม่แตง ซึ่งก็วันนี้เปิ้นจะทำบุญปิดศพเนาะ ก็ไปร่วมกั๋นเนาะ ศรัทธาเนาะ ไปร่วมกั๋น วันตี้ 17 ศรัทธาญาติโยม 17 สิงหานะ ซึ่งเป๋นวันกตัญญู วันคล้ายวันมรณภาพของหลวงปู่ครูบาเจ้าพรหมมา พรหมจักโก วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซางเนาะ เปิ้นก็จะมีก๋านปฏิบัติธรรมตั้งแต่วันตี้ 12 สิงหา ซึ่งเป๋นวันแม่ และเถิงวันตี้ 18 ปู้นเนาะ นี่ก็เป๋นอาจาริยปูจา ก็ปากั๋นไปประพฤติวัตรปฏิบัติธรรมกั๋นเนาะ ในวันตี้ 12 เถิง 18 นะ แล้วก็วันแต๊เปิ้นวันตี้ 17 17 นี่ก็เปิ้นจะทำบุญทักษิณาอุทิศถวายกับครูบาเจ้า โดยเมตตาบารมีธรรมพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ เจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดพระพุทธบาทตากผ้า พระอารามหลวงเนาะ เป๋นเก๊าเป๋นประธาน แล้วพร้อมกับคณะสงฆ์ตวย หลวงปู่ครูบาเจ้าพรหมมา พรหมจักโกนี่ เปิ้นละสังขารไปได้ 38 ปี๋แล้วศรัทธา 38 ปี๋ชาตกาลเนาะ อันนี้ก็ฝากฟังไว้ เอางานต่อไปศรัทธาญาติโยมตังหลายนะ ก็ทุกวันตี้ 23 เนาะ ของเดือนนี้ ตังวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน ท่านเจ้าอาวาส พร้อมด้วยคณะศรัทธาวัดศาลากู้หอหลังคาเฮือน เปิ้นก็จะทำบุญ เปื้ออุทิศถวายครูบาเจ้าอินตา กตปุญโญเนาะ หลวงปู่ท่านพระครูพิพิธปุญญาภิรักษ์นะ เปิ้นก็จะมีก๋านฟังเตสน์ฟังธรรม แล้วก็มีก๋านสวดพระอภิธรรมนะ คืนวันตี้ 23 ทุกวัน ทุกคืนเนาะ ทุกวันตี้ 23 เนาะ ศรัทธาญาติโยม ก็ไปร่วมอนุโมทนากั๋นเนาะ ศรัทธาเนาะ เอางานต่อไป ศรัทธาญาติโยม อันนี้ก่อน วัดคันธวาสทุ่งปุย ซึ่งก็อยู่ในตำบลสันติสุข อำเภอดอยหล่อ โดยเมตตาบารมีธรรม อาจารย์ท่านพระครูสุคนบุญญากรเนาะ เปิ้นก็จะมีก๋านทำบุญในก๋านหล่อ เจิญร่วมทำบุญ ร่วมทำบุญเททองหล่อนะ รูปเหมือนของท่านพระครูวรวุฒิคุณ หรือว่าครูบาอินโทเนาะ รูปเต้าองค์จริงเนาะ ตี้เปิ้นจะหล่อนี่นะ ศรัทธา แล้วก็ครูบา หลวงปู่ครูบาบุญปัน ปัญโญตวยเนาะ อดีตเปิ้นก็เป๋นเจ้าอาวาสวัดคันธวาสทุ่งปุยเหมือนกั๋นนะ ขนาดเต้ากับองค์จริงนะ ศรัทธา เนื้อ เพราะว่าเนื้อทองผสมนะ เนื้อทองผสม ฉะนั้นก็ใผจะร่วมทำบุญก็เจิญกั๋นได้เนี่ย ปู๊นน่ะ 27 สิงหาเนี่ย ก็ป๋ายเดือนน่ะ ใผจะไปร่วมบริจาค ใผจะไปร่วมปู๋จา เป๋นทองเป๋นก้อนเนี่ยก็ 999 ก็มีนะ หรือว่าเฮาจะไปปู๋จาแผ่นดวง แผ่นดวงจะต๋า ก็เจิญไปกั๋นได้เน่อ ตี้วัดคันธวาสทุ่งปุยนะ วัดนี้ก็เป๋นวัดเจ้าคณะตำบลโตยนะ ตุ๊ลุงก็ไปจ้วยงานบ่อยๆ วันนั้นก็ไปจ้วยงานต้านมหาเนาะ ต้านมหาป๊อก หรือว่าเปิ้นเป๋นเปรียญธรรมเก้าประโยคนะ ต้านพระมหาชาญชัย ธรรมเมธีเนาะ เป๋นนักเทศน์โตย แล้วก็เป๋นลูกศิษย์ของต้านมหามาโนช มานิโตด้วยเนาะ เปิ้นก็ทำบุญอุทิศหื้อกับต้านมหามาโนช แล้วก็วันนั้นก็ตี้วัดสองแควเปิ้นก็ทำบุญอุทิศหื้อกับต้านพระมหามาโนช มานิโต เปิ้นเป๋นปฐมในก๋านสอนบาลีนะ สอนบาลีธรรมเนาะ ฉะนั้นก็ตี้วัดคันธวาสทุ่งปุยในวันตี้ 27 ปู๊นเน่อ ศรัทธาเน่อ นะ แล้วก็แถมงานนึ่งก็ศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นปู๊นน่ะเน่อ ตี้วัดสองแควเน่อ เดี๋ยวก็ได้ไปปะกั๋น วันนี้ตุ๊ลุงได้ไปเป๋นสงฆ์พิธี ก็นี่ก็เทศบาลตำบลหนองล่องนี่ก็เปิ้นก็มีก๋าน มีกิจกรรมเน่อ สะพานบุญ เยี่ยมบ้านเยี่ยมใจห่วงใยคนพิการนะ ใผจะรวบรวมปัจจัย ศรัทธาญาติโยม อุปโภคบริโภค เป๋นข้าวของเงินคำ เป๋นนมก้ามาม่ายำยำไวๆ ก็กู้อย่างอะนะ ศรัทธา ตลอดเถิงจตุปัจจัย เพราะว่าเปิ้นก็จะได้เอาไปเป๋นขวัญและก๋ำลังใจ๋ตี้ว่าเปิ้นบ่ทอดทิ้งคนพิการนะ ก็แต่ผ่อก้อยดูแล รวมไปเถิงคนตี้ คนอี่ป้ออี่แม่เฮาตี้เดินเหินไปไหนบ่ได้ ติดตั๋งติดเตียงนี่นะ ก็เปิ้นก็จะไปสงเคราะห์อนุเคราะห์กั๋นไปเนี่ย ศรัทธาญาติโยมเอ๋ย บ่าเดี่ยวนี้ต้องมีบทบาทนะ บ่ว่าตางภาครัฐแล้วก็ภาคตางภายในภายนอก ภายในก็เปิ้นก็ไปแป๋งหอแป๋งเฮือน ซ่อมแซมเฮือน คนตุ๊กข์คนไร้เข็ญใจ๋อะ ศรัทธาเนาะ แต่ว่านี่ก็หันตางต้านพระครูชลธารพิทักษ์ เปิ้นก็ไป ในเป๋นศาลาด้วยนะ ไปแป๋งหอแป๋งเฮือนหื้อคนตุ๊กข์นะ เฮาบ่ทอดทิ้งเปิ้นนะ ตี้อำเภอดอยหล่อนี่เจ็ดหลังก็ว่า โด ศรัทธาญาติโยมตังหลาย จะแป๋งหื้อเปิ้นนะ ก็ตึงภาครัฐ ตึงภายในภายนอกนะ ก็จ้วยกั๋น เวลาฝนตกฟ้าย้อยเนี่ย มันฝนโห่เนี่ย มันจะโหม่นโด ศรัทธา เฮาเกยมีมาแล้วนี่นะ ฉะนั้นก็ได้ร่วมไม้ร่วมมือกั๋น ครูบาอาจ๋ารย์ไฟไหม้ไต่ลามก็ดีนะหลวงเน่อ ไฟไหม้ไต่ลามก็ดีเนี่ย ครูบาอาจ๋ารย์เปิ้นนึ่งไปโด ไปมอบหมาย เรียกว่าเอาของไปก้ำไปจู บ่ละกั๋น บ่ทิ้งกั๋น ไฟไหม้ไต่ลาม ต๋าหลิ่งพัง ต๋าฝั่งโยชน์นี่นะ หันเปิ้นตุ๊กข์ไร้เข็ญใจ๋ เฮากึ๊ดว่า โอ้ย ก็เปิ้นเกยทำบุญกับเฮาอะเนาะ เกยทำบุญกับเฮา เปิ้นเกยมาวัดมาวาเอี้ย ฉันเตยหันกั๋นหลาดๆ เอี้ยนะเนาะ ศรัทธา เออ เปิ้นลุ่มหายต๋ายจาก มันบ่แน่นอน ศรัทธา อย่างว่านี่ ตุ๊ลุงเขาไปเข้าโบสถ์สดตี้วัดอรัญญวาส โอ้ กั๋นไปตกใจ๋ ศรัทธา ตี้เปิ้นโดนถล่มโดยวาตภัย ตึงพร้อมบ่าเห็บตวยอะ รถอันเปิ้นมาลากไม้ย่ำแล้วด้วยนะ เปิ้นเต็ดไม้ตี้มันหักอะหลวง แว่น แว่น แว่นนั่นน่ะ เป๋นก๋อง เป๋นก๋องอะ โอ้ เป๋นเรื่องเหมือนกั๋นเนาะ ศรัทธา เป๋นตี้อินดูเนี่ย อนิจจังนะ ศรัทธาญาติโยมตังหลาย อนิจจังเนี่ยแต๊นะ มันเต็งแม้แต่ต้นไม้ต้นตอก เอาผ่อต้นไม้ ต้นไม้ตี้อันบ้านนั้นอาจ๋ารย์เน้นหลัก บ้านสันเหมิงอะ ศรัทธา ต้นไม้แห่งประวัติศาสตร์ เปิ้นว่าต้นไม้นี่ก็จะยืนยงคงกระพันก้า ก็มากูด มากูดในปี๋เนี่ย ศรัทธา ต้นไม้แห่งต๋ำนานน่ะดู เต้าขะจาวดงอะ ต้นขะจาว ศรัทธา เนี่ย มันยังหักยังกูด อนิจจังเน่อ ศรัทธา คนเฮา อย่างว่า ว่าก็ไปปะต้านพระครูวิภาสวรคุณ ซึ่งก็เป๋นเกลอเดียวกั๋น ตุ๊ลุงเสี่ยวเดียวกั๋นเนี่ยนะ เฮาอู้เนี่ย เฮาต้องเตะไม้เตะมือนะ โอ้ ก็เป๋นอนิจจัง ก่อนเปิ้นก็เป๋นคนหูดีเนี่ยนะ แล้วก็บัดนี้เปิ้นหูแตนนะ ศรัทธา เปิ้นก็เลยว่า เตะไม้เตะมือ เปิ้นถึงจะฮู้นะ ศรัทธา โอ้ อนิจจังก็เป๋นตี้อินดูนะ ศรัทธา จะไปประมาทเน่อ ในชีวิตร่างก๋ายของคนเฮานี่บ่แน่นอนสักอย่าง เฮาเกิดมาใจ๊กรรมใจ๊เวรเนาะ บางคนก็อย่างตุ๊ลุงว่า บางคนนั้นก็ยากไร้เข็ญใจ๋ ล้มหายต๋ายจากไปแต่น้อย อี้ก็มีนะเนาะ เป๋นตี้แน่นอน สิ่งตี้แน่นอนคือนิพพานนะโยมเจ้าเนาะ นิพพานนี่แน่นอนแต๊ๆ เนาะ อย่างตี้แน่นอนนี่ก็ อุ้ยหม่อนนี่ก็เนาะ อุ้ยหม่อน อุ้ยหม่อนท่าเนี่ย เป๋นแม่ของอันแม่จันนี่นะ โอ้โห 99 ปี๋แล้วดู แต่เปิ้นยังดีอยู่นะ เนี่ย เปิ้นก็ยังกิ๋นได้ไป เป๋นแต่นอน นอนอยู่ตี้นอนกะ นอน แต่นอนแตบเนี่ย 99 แล้วนะเนาะ อ้าว ศรัทธาญาติโยมตังหลาย ในก๋านตี้ว่ากิ๋นตานตี้ไหนก็ดี ถ้าเฮามีเวลาก็ไป แต่ไปถือว่าหัวเข่าแข้งขาบ่ดี เฮาไปยามตี้มันดีเนี่ยนะ ไปกิ๋นไปตานตี้หั้นตี้นี่ก็ต๋ามเนี่ยนะ เปิ้นตานเตนตานหยังก็เปิ้นไปได้ก็ไป มีหลายคนนะ โอ้ แต่ก่อนอี่แม่ก็อยู่ในคลื่นสีขาว ไปกิ๋นไปตานหมดละ บ่าเดี่ยวนี้ไปบ่ได้นะ เกี่ยวกับสังขารร่างก๋ายเน่อ ศรัทธาเน่อ ฉะนั้นก็ขอฝากฝังไว้เนาะ ตุ๊ลุงก็จะตักตังไลน์ก่อนเน่อ ตักตังไลน์ก่อน ก่ำลังเปิดโทรศัพท์นี่เน่อ มันยังก่ำลังอันนี้อยู่นะ อ๋อ อันนี้ก็มี เดี๋ยวข้อความเข้า ก็มีกลุ่มเทพารักษ์นะ เพื่อนพ้องน้องพี่ บ่ว่าจะเป๋นหนองล่องหนึ่งก็ดี ตังทั่วทุกท่านเน่อ ก็ขออนุโมทนาเน่อ แม่จันเรือนใสนะ เวียงตาก๋านฟังอยู่ แล้วก็เมตตาธรรมตุ๊ปี้ทัศน์เนี่ย อันนี้เปิ้นอยู่ปู๊น อยู่ลำปางวัดนางเหลว สกาย ชมรมสกาย 76 ตวยเน่อ แล้วก็แม่พันธาวันนะ ป่าไม้แดง ดอยสะเก็ดนะ แล้วก็มีโยมจากดอยน้อยพัฒนา หนองหานสันทราย แม่ศรีนวลศรีโจม นี่ ไหว้สาเน่อ วันนี้ก็แม่เขาก็ฟังอยู่เจ้า สาธุ สาธุเนาะ แม่ครูทองคำ ทิวงศ์คำ อรุณสวัสดิ์เจ้า วันนี้ก็มีบุญแถมวันนึ่งตี้มีลมหายใจ๋ แต่ก็สาธุ สาธุเจ้า แม่ครูทองคำ ทิวงศ์คำ นี่เปิ้นอยู่ปู๊น อยู่เสาหิน สีบัวบาน ดอยติ๊ปู๊นนะ แม่พลอยมณีจากปู๊น ป่าห่าเน่อ ป่าห่า ก็ฟังอยู่ ป่าห่าเมืองจี๋ปู๊นนะ ตำบลเมืองจี๋เนาะ นิกรชัยน้อย อันนี้ก็หนองล่องหนึ่งนะ ก็ทักมา ก็ขอบคุณเน่อ ตี้ส่งข้อดีๆ ข้อคิด ข้อความดีๆ แม่ชีกันธนี สายยะ จากเวียงป่าเป้าเน่อ แม่แดงอำพร แตนดอกไม้ ฟังอยู่เจ้า นี่ แล้วก็มีแม่สุรินทิพย์ บุญเลิศ อันนี้ฟังอยู่เจ้า อยู่กรุงเทพฯ ปู๊นน่ะ แม่สุทัศน์ ดีมูล แม่สุทัศน์นี่ก็อยู่แสนพรหมทุ่งปี๊นะ แม่วาง แล้วก็มีแม่จิรพันธ์ โมป้อ ปี้น้องบ้านไก๋เน่อ ปู๊น แม่ขจาร เวียงป่าเป้า นอกโบ กราบไหว้สาเจ้า ตุ๊ลุงฟังอยู่ชัดเจนดีเจ้า สาธุเน่อ แล้วก็จันทร์แสงเลี่ยม อันนี้ปี้หนานจันทร์เน่อ หนองเขต 1 นะ ทักมาฟังอยู่ เจ้าอธิการวิชา สุจินโน ไหว้สาตุ๊ปี้ชานะครับเน่อ เจ้าคณะตำบลโมงน้อย เจ้าอาวาสวัดป่าตาด อันเป๋นศิษย์กุนกุฏิของครูบาจรอิน จันทรังสีอะเนาะ เปิ้นเป๋นกู้กั๋นตึงตุ๊ปี้ลง ตุ๊ปี้ลงนี่อยู่ปู๊นเมืองน่านปู๊น ก็เบอร์ตี้หื้อมาเนี่ย มันจะเบอร์ไลน์เนี่ยครับ เขียนไลน์ไหนก็ได้ เบอร์ไลน์ตุ๊ลุง ตุ๊ปี้ลงมีเหรอ นะ แล้วก็ร้านพัฒนันนะ ปู๊นอยู่เจียงใหม่ ไหว้สาเจ้า ขอบคุณเน่อ พัฒนันแซ่ตัง หรือว่าวิจิตรไพศาลดู อันนี้ก็ตักมาตังไลน์เป๋นตี้เรียบร้อย ศรัทธา ต่อไปจะเปิดสายเน่อ จะเป๋นบรรยากาศ 0899556506 เสียงจะแบกกราวด์เข้ามาก้า ตังลุ่มนี่เปิ้นสวดมนต์กั๋นนะ ใผตี้ว่าจะโทรมาทักทายเป๋นก๋ำลังใจ๋กับตุ๊ลุงก็มาเน่อ วันพูกก็มาอยู่เน่อ วันพูกมีกิจกรรมนะลุงเน่อ วันพูกนี้ก็จะมีก๋านโยงข้าวบาตรนะ และจะมีก๋านโยงข้าวพระเจ้า โยงข้าวบาตรหยังตังหลาย กิจกรรมเน่อวันพูกนะ อ้าว เจริญปอน สายแรกมาละ ยายน้อย เจ้า ไหว้สาเจ้า ก็ทรงนี่ก็ทรงแม่เนาะ เจ้า อันพระคุณแม่มีนี่ใหญ่หลวง แม่เฝ้าหวงลูกยามาแต่หลัง ลูกเจริญเติบใหญ่ได้พลัง เพราะแม่หลั่งน้ำนม หยาดน้ำนมเลี้ยงมากาอนันต์ บ่มีวันจะหมดจดกล่าวขาน พระคุณแม่จริงแต๊ ใผจะปาน ได้กิ๋นทานจากอก อกธรรมา อันน้ำนมแม่นี้ริกาล้น ลูกจักค้นสรรหากำพาอาศัย หากาอื่นหมื่นแสนสุดแดนใด ก็บ่ใหญ่กาล้ำค่าน้ำนมนะเจ้า กำยองวันละกำด้วยกี่ ตุ๊ลุงถามว่ากิโลนะเจ้า ภาษายองว่ากิโล ภาษาไทยแปลว่าโคลนนะเจ้า แล้วกำว่าผะเลิด ภาษาไทยแปลว่ารื่นรมย์เจ้า แต่ถ้าว่าตาว แปลว่าหกล้มนะเจ้า ไหว้สาเจ้า อ้าว เจริญปอน ผะเลิด ผะเลิด เจริญปอน ไหว้สาครับ น้องเบลเนาะ ครับผม ตื่นแล้วแต่ตี 2 ละตุ๊ลุง ดีก่ะ ดีก่ะ ลองฟังกั๋นละ แล้วก็อัน วันนี้ได้ธรรมะ ได้อันเปิ้นฮ้องหยังก่อ ได้กำแปลภาษายองหลาย หลายกำอะเนาะ ประเสริฐตี้นอนเนาะ ได้กำแปลภาษายองได้หลายกำเหมือนกั๋นเนาะ ดีแล้ว ดีแล้ว วันหลัง ฟังไป วันหลังก็เอามาเนาะตุ๊ลุง เออ วันหน้าวันต๋าก็เอามาว่าน้ำกั๋นเนาะ ครับ ม่วนดีครับตุ๊ลุง ให้ก๋ำลังใจ๋ สาธุ สุขภาพแข็งแรง โอ้ เดินหน้าเดินตางปลอดภัยครับผม ขอบคุณน้องเบลเนาะ นี่ก็เปิ้นก็หื้อก๋ำลังใจ๋ตุ๊ลุง เจริญปอน ไหว้สาเจ้าตุ๊ลุง อุ๊ย อีนะ ฟังอยู่เน่อ จากลำปาง แม่น้อย โอ้ อุตุดี แม่น้อย ฟังแต่ตี 2 ป้อลุง ตุ๊ลุง อุตุดีเนาะ เจ้า ฟังบุญญาวาสชัดเจนดีเน่อ บ้านไร่นาน้อยเนาะแม่เนาะ เจ้า บ้านไร่นาน้อยเจ้า ดีก่ะ เจ้า ฟังบุญญาวาส เป๋นก๋ำลังใจ๋เน่อ ตุ๊ลุงเน่อ ดี เน่อ เจ้า สาธุ สาธุ เจ้า เจ้า ไหว้สาเจ้า พี่น้องลำปางมาแล้วนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ อุ้ยอิน เจ้า อุ้ยอินก็ตื่นเจ๊าเนาะ ตื่นแต่วันตี้ 1 แหละ โอ้ นอนตึงบ่หลับอะตุ๊ลุง เออ นั่นก่ะ แม่สาบสะเมิง เตี้ยงคืนน่ะ นอนตึงบ่หลับอะ มันเดือดเนาะ ก็เฮาตื่นมาก็ตึงลุกมาแหละ มันตึงหลับ มันเฒ่าแล้วเนาะ มันจังนี้แหละ ภาษาแข้งอะเนาะ เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อเจ้า โอ้ ขอบคุณอุ้ยอินเน่อเจ้า สาธุ สาธุ อุ้ยอินก่อน โธ่ เปิ้นคุณแต้มยะโปโตเตียวมอนะ เตียวมอ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า อ๋อ แม่สาวรักษ์เนี่ย ชัยปราการมาแล้วเน่อ แต่ว่าหลับลืมตื่นเจ้าตุ๊ลุง เอ้ย เป๋นหยังก่อ เป๋นหยัง สะดุ้งตื่นมาตุ๊ลุงอายุวัณโณอะ เออ มาฟังวันนี้ใช่ไหมกะเนาะ ผมพูดก็มาอยู่ เจ้า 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 สาธุ ฟังอยู่เจ้า เออ ขอบคุณหลายๆ อันนี้แม่สาวรักษ์ ชัยปราการปุ้นละ มาแล้วหนึ่งสายเนาะ เมืองฝางยังมาเน่อ เจริญปอน นมัสการครับ โอ้ เจียงดาวมาแล้ว หลวงพ่อกฤษ ไหว้สาครับ เออ แม่นแล้ว โอ้ มันก็จะดีเลยครับ วันนี้ติดหม้อนะ วันนี้ติดเช้า หลวงพ่อกฤษ ปางโม่เนาะ เจียงดาวครับ เจียงดาว ชอดอ ครับ ไหว้สาครับ ฮะ เมื่อกี้ทำไม่ได้ใช่ครับ ฮะ เมื่อกี้นี้สายที่ 5 ใช่เขารับไหม เออ ไม่มีใครรับหรอ สายที่ 4 สามเณร ใช่สามเณรรับไหม เออ ยังไม่มา เดี๋ยวก็มากับเมื่อกี้น้องเบี้ยวเนาะ เสียงเขาคล้ายๆ กัน อ๋อ มันเสียงคล้ายๆ กันนะ เสียงคล้ายๆ กัน เสียงเกาลักษณ์อะ เดี๋ยวนี้ก็ เดี๋ยวก็มาแล้ว เกาลักษณ์อะ ครับ นมัสการครับผม เนี่ย ดอยคือภูเขา สะเดาคือ กางเกงแปลว่าติ๋ว เจริญปอน เจ้า สาธุเจ้า แม่น้อมเนาะ เจ้า ลูกตึงมาแต่เจ้า อ๋อ ตึงมาตุ๊ลุง ดีครับ ยินนะ แม่น้อม สุภาวงศ์เนาะ เนาะ เจ้า ตาจ้าง ตาจ้าง เอิ้นไปตางแม่บัวคำเขาตวย แม่เพ็ญขาวเตี้ยเขาน่ะ ใช่ แม่บัวคำ ช้าง บอก ตายเจ้า อ๋อ ตาจ้าง เจ้า เปิ้นก็ฟังนั่นแหละ เออ เปิ้นก็ฟังอะ เออ ฟังไปเนาะ เออ เจ้า เป๋นก๋ำลังใจ๋อยู่เน่อ ขอบคุณแม่น้อมเน่อ เจ้า สาธุ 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 มันมีหลายภาษาตุ๊ลุง ภาษาขมุก็ได้ ติดต่อมีบ่ตอม มาตอมติดตายอันตรายนะมึงไป เพิ่งมาตอมหนอม เจริญปอน ไหว้สา โอ้ ปอนหนานมาแล้ว เจ้า ฟังอยู่นี่ ฟังตั้งแต่เปิดแรกแล้วครับ ประเสริฐเนาะ ครับ ชัดเจนดี ม่วนดีครับ เออ ดีก่ะ ครับ ฟังแล้วมีสาระประโยชน์ดี นาน้อยนาแดงเนาะ เสร็จแล้วครับ นาน้อยนาแดงครับ เมืองน่านเหมือนกั๋นเนอะนี่นะ โธ่ ไก๋นะ ชัดเจนครับ เออ วันนี้ได้ชัดเจนกับวันนี้ฝนก็บ่ตก วัน เออ แต่มันชัดเจนดีก่ะ ครับ กั๋น อินเทอร์เน็ตมันดีเลย ครับ ครับ มีอันหยังรบกวนดีครับเนาะ ก็ชัดเจนดี เขาแล้วตุ๊ลุงเขาก็ไปนอนบ่เนาะ บ้านบ่อเกลือ ตำบลบ่อเกลือ อำเภอบ่อเกลือเนาะ ไปนอนบ่ ครับ ครับ นี่บ่เที่ยวมาตางนาน้อยนะครับ เออ ไก๋มากะ ไก๋มากะ โอ้ เปื้อบ้านเปิ้นนาน ไม่เป๋นเจ้าของไก๋เนี่ยเนาะ เออ ลุกนี่ไปนะ ไก๋ขนาด โอ้ บ้านเปิ้นนาน ไม่ ครับ ไปเซาะหาแวก็มีโทร เบอร์โทรนี่ ครับ นาแดงมันต้องเข้าตี้สี่แยกอำเภอนาน้อยนะครับ ขอบคุณป้อหนานหลายๆ เด้อ ครับ ก๋ำลังใจ๋เอง โอ้ ลุงเลยครับ ขอ ครับ ลุงได้อยู่ดีมีสุข อายุมั่นยืนยาว หลวงปู่หลวงไซนะครับ สาธุ ต่อไปครับ ป้อหนานนี่เปิ้นหนึ่งเดียวคนนี้นะ ปี้น้องตั๋วแทน ปี้น้องจางนาน้อยนาแดงน่าน เจริญปอน กราบไหว้สา กราบไหว้สา โอ้ สายบุญมาแล้ว หลวงพ่อมานิต โอ้โห โอ้โห พระเลิศพระลาภเนี่ยหมดเนาะ ต๋าเหลื่อมมากๆ เลย ต๋าโมก ต๋ายังบ่ล้านต้มว่ะ เออ แต่กะ เดี๋ยวเขาแปลได้หมดอะ ดอยโยดก็ว่าดินสไลด์ เออ นั่นกะ เออ แต่ฝั่งโยดก็ว่าตะอันตะลิงสไลด์ มันสู้กำเมืองเฮาบ่ได้ครับ กำยองนี่มันแน่นเนาะ มันแปลเมืองเป๋นยอง แปลยองเป๋นไทย กำภาษากลางได้หมด มีกะธรรมะ อู้กำเมืองก็ได้ อู้กำไทยก็ดี ครับ ถ้าจะบรรยายเป๋นภาษาไทยก็ นะโมตัสสะภะคะวะโต ลุงยองก็เทศน์แบบยองก็สมวน ฟังแล้วได้สาระ โดยใผฟังก็จื้นใจ๋ เออ มันมีหลายแบบหลายอย่าง มันเหมือนเฮาแก๋งแคนะตุ๊ลุงเนาะ ครับ ครับ เฮามักพริกแต้ก็แง็บพริกแต้ตี้เฮาลอยอันนั้นเนาะ เออ เฮามักผักละก็เล่นผักละ เฮามักขากบกุ้ยใส่ขากบกุ้ยเข้าไปเนี่ย เฮาฟังแล้วมันได้อรรถรส ฟังแล้วมันอกม่วนใจ๋ คนใดตี้โทรมาตึกฟังละ โอ้ ฟังตุ๊ลุงแต่เจ๊าแล้วเน่อ มีบุญละ ได้หายใจ๋แถมวัน มีบุญละ ได้ฟังตุ๊เจ้าเตศน์นี่นะ ครับ มันก็เป๋นธรรมะจากปากเนาะ คนเฮาเนี่ยอาหารต๋า อาหารหู อาหารใจ๋ จ้ะ น้ำขุ่นไว้ตางใน น้ำใสไว้ตางนอกเนาะ เออ เออ ม่วนจ้ะ เออ แต่อย่าไปลืมนะ ถ้าเปิ้นเลิศให้แม่อ้านโคเต้า โอ้ ติดสองรอบ บ่เป๋นหยัง ครับ เดี๋ยวว่าติดแล้ว ติดแล้ว ติดอะนะ ติดโควิดอะ อยู่มันเนอะ อยู่ได้กักตั๋วละเนาะ แต่ว่าก็ไปเยี่ยมบ้านคนตุ๊กน่ะนะ ตี้เขาปันขันครูชนป่า ไปลงโบสถ์หมู่ตนตี้อู้นน่ะนะ วันตี้ 8 เปิ้นจะตานแล้วเนอะ บ้านหลังนี้นะ เปิ้นจะขึ้นเฮือนใหม่ละ เปิ้นนิมนต์หลวงพ่อ อัน ท่านเจ้าคุณเทพวรสิงห์ พระอาจารย์วัดพระสิงห์ หลวงพ่อเจ้าคณะอำเภอดอยสะเก็ด พระสงฆ์องค์เจ้าสองตำบลเนี่ย ไปสวดไปถอนหื้อแม่อุ้ยได้อยู่ดีมีสุขตี้บ้านหมู่ตน เปิ้นจ้วยกั๋นตึงภายนอกภายใน แต่ส่วนมากจะจ้วยเป๋นก๋ำลัง เสียสละเวลา แต่ตุ๊เจ้าตุ๊นายก็ได้จ้วยกั๋น กั๋นก๋ำลังทรัพย์ลุง ฮัลโหล ครับผม ขอบคุณเน่อ สาธุ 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 หลวงพ่อมานิต เจริญปอน เออ เออ เข้ามาใหม่เน่อ เข้ามาใหม่ หลุดไป ถ้าสองคืนก่อนนะเจ้านะ ถ้าสองเบอร์ อ๋อ เจ้า เข้ามาใหม่ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ จั่งซอหื้อหน่อยเด้อ แม่สายพิณ พ่อครูสอนหลานเนาะ ข้าวบ่เก่าบ่เจื้อ อันจ๋ำมาเน่อ เอาเลย เจ้า ขออนุญาตเน่อ เสียงก็บ่ค่อยดีตุ๊ลุงเฮ้ย เป๋นหวัดเป๋นไออย่างโห ก็ให้ฟังไปก่อนเต๊อะเจ้า ตั๋วข้าจักเล่า หลานเฮยหลานจึงคบมาเพ่ใก้ๆ อี่ปู่จักสอนสั่งไว้ไปตึงหลานญิง หลานจายมีสองคนปี้น้อง หื้ออยู่ถูกต้องต๋ามใจ๋ อี่ปู่จักสอนหลานไป ไปฟังกำไรอี่ปู่ จะติหลานเป๋นป้อจาย จะไปนับกิ๋นนับอยู่ หื้อฟังกำอี่ปู่ หื้อมันเยียะไห้ ไปนาหื้อมันเข้า ไปวัดหื้อนับป้อแม่ ปิดต๋าจะไปกิ๋นเหล้า เมายาก็ปนปาราใจ๋บาป จะติหลานเป๋น หื้อได้เฉลียวฉลาด หื้อหมั่นเที่ยวหมั่นกวาด บ่ว่าหาแหนเดือนดาว บ่ว่าขี้เหื้อขี้เหีย อย่าหื้อมันเหียขวัญเก่า เมื่อนายเป๋นฮ้างเป๋นสาว เปิ้นจักเล่าหน้าตั๋วเก่า จะติหลานเป๋นป้อจาย ไปอยู่บ่ได้ต่างเต้า หื้อหมั่นไหว้พระไหว้เจ้า เมื่อยามเข้าหลับเข้านอน จะไปตอดแห่ขวมโข บ่ดีกัดกำฮู้คนเฒ่าเปิ้นสอน บ่ดีฆ่าเจ้าเอาของ บ่ดีลักเงินทองของต้าน เอ๊ะ ก็น่าจะฮู้ว่าเปิ้นนัก เปิ้น ของเปิ้นรับ เดี๋ยวเฮาไปต่อวันใหม่เนาะ เออ ได้ก่ะ ได้ก่ะ พูกก่ะแม่ พูกก่ะ เจ้า สาธุ สายตุ๊ลุงเนาะ ขอบคุณแม่สายพิณเน่อ เจ้า เออ สาธุ สายตุ๊ลุง ทุกคนตี้ฟังรายก๋าน ตี้โทรหาตุ๊ลุง หื้อก๋ำลังใจ๋กู้ๆ กู้คนเน่อเจ้าเน่อ โอ้ กราบไหว้สาเจ้าตุ๊ลุง ขอบคุณ ขอบคุณ สาธุเจ้า แม่สายพิณ ปุตโต กัลยา เมืองปาน ปู้นนี่นะ เจ้าของไก่นะ แม่สายพิณ ตางนั้น ต้องฝายดอยแดนเหรอ เออ แม่จ๋ำปี วงศ์ฝัน เจริญปอน ครับ โอ้ ไหว้สาลุง พวกศูนย์ผู้ใหญ่ตี้เคารพนับถือเน่อ พ่อบุญตัน ป่าไร่ ฟังเปิ้นเทศน์นี่ก็ม่วนนะลุงเอ้ย เออ เออ มันตึงบ่หลับลุง อันนั้นก่ะ ตื่นเจ๊าแด่ เออ ได้มันขึ้นแล้ว ตุ๊ลุงขึ้นหลับดีเน่อ ปุตโต นาฬิกาปลุก ปุตโต เขาปลุกมา ยังไปเหียไปเดียว มัน อันนั้น ฟังมันนี่ก็หลับดีกว่าดีนะ ฟังไปเนาะ ฟังไปหลับไป ครับ ไหว้สาลุงเน่อ โอ้ ขอบคุณป้อบุญตันเน่อ สาธุ ป่าไร่ ปุตโต นามสกุลเปิ้นตึงป่าตึงไฮ่เน่อ พ่อครูเชษฐา ป่าไร่ เจริญปอน ครับ ไหว้สาลุง โอ้ หายไปหลายวันเน่อ ป้อบุญมี รัตนคำแปง ป้อบุญมี ครับ ฟังทุกวัน เช้าแมลง เออ เออ เมืองก๋าง เมืองก๋าง โอ้ ร้อนเลยเนาะ เออ เออ ก็หลับแต่แม่ครับ ตี้ 30 ก็ 30 แต่แม่ครับเนาะ แต่กะ ครับ ห่างกั๋นไปหน่อยเนี่ย ปุตโต น้ำปิงนี่ ปุตโต รุ่นสปริงเดช โอ้ ข้าวแลข้าวธรรมดา เออ อากาศ ปุตโต มันแดดฮ้อนนะไปนะเด้ โอ้ ตุ๊ลุงนี่กลางวันน่ะอยู่ปื้นโฮงหลวงว่ามันเย็นดีเฮ้ย ปื้นโฮงหลวงนะ ไปอยู่ห้องตี้นี่ เออ ครับ ฟังชัดเจนเรื่อง โอ้ ขอบคุณป้อบุญมี เออ สาธุเน่อ ครับ ยินดี ก๋ำลังใจ๋ตุ๊ลุงเน่อ เออ ไหว้สา ไหว้สา เออ บุญมีมาแล้ว 089-955-6506 บุญตัน บุญมี แท็กกั๋นมาเดี๋ยว บุญปั๋นอย่ามาละ บุญธรรม เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ใจ๋อะ เจ้า แม่ใจ๋น้ำลัดมาแล้ว เจ้า ฟังอยู่เด้อเจ้า ชัดเจนดีเจ้า เออ เนี่ย มื้อนี้เปิ้นโทรมาก็ดีแล้วเนาะ เอิ้นไปตามป้อกำนันศรีหมื่นด้วยเน่อ เจ้า บุญฮักษาแม่เน่อ เจ้า เพราะว่างานปุ๊กปุ๊กป้า 2 วันแล้วเจ้า อันน่ะ เจ้า เออ เดี๋ยว เดี๋ยว เจ้า บุญฮักษาเน่อ สาธุ สาธุ เจ้า เอิ้นไปตางป้อเสี่ยวด้วยเน่อ ป้อเสี่ยวทรัพย์ ป้อเสี่ยวชัยเขา ประจวบ แก้วสุข ป้อเล่งถา กันทาเขา เจริญปอน สาธุเจ้า ไหว้สาเจ้า แม่อินทนี ศรีดี อยู่แม่สุนน้อย เมืองฝางเน่อ ฟังจากวัดพระบาทอุดมนะเจ้า โอ้ มันก็ม่วนแต๊ม่วนว่านั่น ได้ฟังธรรม ตื่นมาก็ได้ฟังเนี่ย โอ้ ก็ม่วนอกม่วนใจ๋ฮะ นี่ก๋ำลังใจ๋นะเจ้า ชัดเจนดีเน่อ ขอบคุณแม่อินทนีหลายๆ เน่อ เจ้า เจ้า โอ้ ฟังแม่สายพิณนะ โอ้ เปิ้นหยังมามีกำ อันหยังวันนี้เปิ้นหยังมา สมองเปิ้นหยังมาดีแต๊ดีว่าแต๊ เออ แม่สายพิณตุ้งซ่านเปิ้นดีแต๊ดีว่าเนาะ เออ เจ้า ยินดีนักๆ เน่อ เจ้า สาธุ เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า แม่สุนน้อยเมืองฝางเน่อ นี่นะ เมืองฝางมาแล้ว แม่อายยังมาเต๊อะเน่อ แม่จันโสม แม่ศรีโนนศรีโจมเขา ป้อเลี้ยงณรงค์ โอ้ ผ่านลังซาเปิ้นจับปอดีเนี่ย ป้อเลี้ยงลง จับปอดีอะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สมผัดเนาะ โอ้ สายแน่นหนาเนาะ เออ นึกว่าตันแล้วเจ้า ติดแล้ว รถตันก่ะ ติดตันอยู่ ชัดเจนดีเลยเจ้าลุง ชัดเจนดีเนาะ เจ้า แม่ย้อยสันทราย เจ้า สาธุ ขอบคุณเด้อ เจ้า สาธุ สาธุ ตังปอนนะ ปอสมจิตเขาเนาะ ปอจี ปอจีเขา เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ ฟังตุ๊มือเพลงตุ๊ลุง ฮะนะ โอ้ ตื่นเจ๊า ไปบ่อยๆ หนังตุ๊ลุงว่านะตุ๊ลุงเอ้ย เอาไว้ปิดหยัง ผมรักตุ๊ลุงเฮ้อ ฟังอยู่เน่อตุ๊ลุงเน่อ โอ้ เรียกว่าขาดนะ เออ ตุ๊ลุง มันฮ้อนหยังตุ๊ลุง เออ น่ะ มันฮ้อนนะ โธ่ กะย่านบ้านแม่บุญศรียังแควน กะเปิ้นมีแอร์นี่ โอ้ ไปมีแอร์ตี้ไหน บ่ใส่แอร์เลย เออ ตุ๊ลุง มันเหมือนกลางหกกลางเจ็ดแต๊ แต๊ก่ะ ก็ฝนตกเดียวก็ ก็เอาอันไม้สักหักลักกุดเนี่ย อันวัดอันเนี่ย ตี้ไปว่าน่ะ วัดอันหลวงป่าหวายอะ นั่นหลวงว่านั่นน่ะ มันต้องมีปิ้นตือวันนั้น อันหลวงเตียง ตกไม่เขียวน่ะตุ๊ลุง เอ๊ะ ก็ตกเกือบตึงวันน่ะ วันตี้ว่านั้น ปุถุลุ่มปึ้งขึ้นมากำเดียวเลย เออ โอ้ มันน่าแปลกแต๊ๆ นะ มันมีอย่างกลางหกกลางเจ็ดอะนะ แม่นๆ ตุ๊ลุง โอ้ ตุ๊ลุง ก๋ำลังใจ๋นะตุ๊ลุงเน่อ โอ้ ขอบคุณแม่บุญศรีหลายๆ เน่อ ไหว้สาเจ้า โอ้ ต้นผึ้งเน่อ แม่บุญศรีสร้างเลง มื้อๆ นี้เปิ้นมาหยอด แต่เปิ้นฟังตลอดนะ ปี้น้องตังเวียงหนองล่องก็ฟังกั๋นแน่นหนาเน่อ เจริญปอน กราบนมัสการเจ้า แม่ฟังอยู่เน่อเจ้า เออ แม่สุแก้วอะ เจ้า แม่สุแก้ว ศรีโพธารามเนาะ เจ้า ศรีโพธาราม เออ ชัดเจนดีเนาะแม่เนาะ เจ้า ขอบคุณหลายๆ เน่อ บุญฮักษาเน่อ เจ้า สาธุ อ้าว เวลามีเป๋อเลออยู่เน่อ สนาโทรก็เข้ามา 089 955 6506 ตาแม่แจ่มล้อ แม่ขันแก้ว เจริญปอน เออ ไหว้สาเจ้า บ่เป๋นไอเมื่อยดู แม่สายทองอะ อุ้ยสาวเจ้า เออ อุ้ยสาวเนาะ เออ อุ้ยสาว ตุ๊ลุงทองเปิ้นก็ม่วนเหมือนเฮาเนี่ยเนาะ โอ้ เออ ฟังตั้งแต่ตุ๊ลุงทองเจ้า หลับไปต๋ามเลยเนี่ย ก่อน ตุ๊ลุงก็เอาอันกำของเปิ้นมาโฆษณา เพราะว่ากะ อย่างกำมันขำมั่ว มึงเอาหยังมาหันอีกคำ เออ ทำมาบนสูงนะกะ ทำมายัง ทำมหาวิบากนะเนี่ย เฮ้อ มึงใค่หื้อกูต๋ายกะ โอ้ รถประมาแล้วเน่อ ตุ๊ลุงจะไปวัดสองแคว หลานมาละ ขอบคุณอุ้ยสาวเน่อ คุ้มตะวันเนาะ สุขภาพนะเจ้า ฮ้อนๆ หนาวๆ เมื่อวันก็ฮ้อน เออ แต่ โอ้ ฮ้อนเหมือนกั๋นหมดอะเด้ เออ วัดมันน่ะ เออ น่ะ มัน เอ๊ะ กะเป๋นธรรมดา โอ้ เนาะ เน่อ สาธุ สาธุ อุ้ยสาวคุ้มตะวันเน่อ เปิ้นอยู่เมืองวะปู้นนะ เมืองวะก็ปู้นน่ะ ลงเหนือลงใต้ เจริญปอน ไหว้สาครับลุง อ๋อ ป้อหนานนะ ครับ ป้อหนานปัน 3 โมงพอดีอะลุง ป้อหนานปัน เออ ฟังตี้อะ ตี้ลุงกองอย่างกั๋นตี้คมตี้สุด เบาตี้สุดนะครับ อ๋อ เออ ครับ แล้ววัดตี้อันพระครูสาธิตเปิ้นจะปลูกกำไม้วัน ตี้ วันตี้ 17 เน่อ 17 เออ แต่เจ้าลุงลืมประกาศไปเหรอ ขนาดนั้น เออ วันนั้นว่าจะเอาคนต้นกำไม้จันทร์ฟองน่ะ เออ ดีกะ ดีกะ ต้น 200 ไปเต๊อะ ตุ๊ลุงก็จะเอาสักสองต้นสามต้นจ้ะ เอาสักสองต้นนะครับ ไม้จันทร์ฟองครับ สองต้นก็ 200 เออ สองต้นก็ 400 ต้นละ 200 นะ ครับ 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 ตุ๊ลุงก็จะไปตานเข้าใหม่ ตุ๊ลุงโทรไลน์ตามเน่อ เออ อันท่านพระครู อันแป๋งไลน์มาเน่อ อันไลน์มันมีแล้ว ครับ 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 เปิ้นส่งไลน์ ครับ โอ้ ขอบคุณป้อหนานปันเน่อ ครับ เป๋นก๋ำลังใจ๋เน่อ สาธุ โอ้ ป้อหนานปันอินมาศเน่อนี่นะ เปิ้นอยู่ปู้น ท่าดอนชัย เปิ้นเป๋นป้อจ๋ารย์ตวย ได้ไหว้ลูกอะ ยี่อั้นตุ๊ ก็ลูกเปิ้นเป๋นตุ๊เจ้าเนี่ย เจริญปอน ไหว้สาครับตุ๊ลุง ป้อหนานบ่ตอนละอีก เออ ปี้หนานจันทร์มาแล้ว ปี้หนานซิกใหม่ ก็ว่าเขามานะเนาะ เออ เออ ผ้าตอง ผ้าขาวม้านะเนาะ ครับ หนองเขต 1 มาแล้ว ครับผม ครับ รอครับ เป็นกำลังใจครับผม โอ้ ขอบคุณนะ ขอบคุณปี้หนานนักๆ เนาะ สาธุ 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 ตึงวันก็หายง่อมกับเปิ้นตังหลายเนี่ยก่ะ หนองล่อง 1 น่ะ ทุ่งโป่งก้านี่ จันทร์แสงเลี่ยม นมัสการ ว่าพบกัน โอ้ ก่อนหน้านั้น อำเภอสามัย มันศึกษาตะวันนั้นเนอะ ปะนั้นนั่นนะ ปะนั้นนั่นเนาะ ครับผม โอ้ อยู่อำเภอเวียงสา ครับผม ก่ำลังฟังอยู่ โอ้ เวียงสา มีฝนในปะนั้นเนอะ ครับผม โอ้ ก๋ำลังใจ๋เนอะ ขอบคุณปะนั้นหลายๆ เนอะ ครับผม ครับ ครับ โอ้ โธ่ อันนี้เวียงสาเหมือนกั๋นเนอะนี่นะ นานหมดนะดู น้ำมึกจุนเสียงไปสองอันละ อ่ะ ยายพรว่าไปเลย น้ำมึกเสียง เจริญปอน ยายพร ร้องวัวแดง ฟังเจ้าละ ฟังเจ้าละเนาะ เจ้าพวกฟังเพลงอะไรนี่ม่วนเลย ฟังเพลงม่วนเนาะ ผู้ก็ฟังแถมเนอะ เจ้า ผู้ก็ฟังแถม คุณหมอคะ ฝนตกเหรอ เออ มีฝนไหม มี โอ้ย ฮ้อน มันแดดอะ หัวไม่ฮ้อนบ่อย เออ นั่นกะ 30 ว่ามันจะมา ปอบุญมีว่า 30 จะมาฮะ ลมเนี่ย ว้ามา ว้า ห้องเนี่ย โอ้ แต่ว่านี่ฟังมหาเปิ้นอู้เปิ้นเล่าเรื่องปอสอนลูกเน็ตนักแก่เนอะ เอาล่ะ สูเขามาเกิดมาด้วยกั๋น สูเขาจะผิดกั๋นกะ เอามีดกุเล่ม เอา สูเขาจะฆ่ากั๋นฆ่าเลย เนี่ย ปุถุกัดอ้วกหอก ก่อนนี่ ผิดต๋ายปอก็ฮ้องไปว่าเนาะ กูต๋อนกิ๋นข้าวนะ โอ้ เปิ้นอู้กั๋นมาเก่าม่วนดีหอ ต้านมหาสมชาติ ชาตปัญโญ ฟังมหาสมชาติได้ละ เออ นั่นกะ โทรไปหาเปิ้นบอกกั๋นเนอะ โทรไปติ๊กๆ โทรไปหามหาติ๊กๆ เนอะ ขอบคุณยายพร กู๊ดไนท์ โห มันยัง กู๊ดไนท์แปลว่าหยังน่ะ 089 เอาสายอ่ะ 9556506 ก็เดี๋ยวตุ๊ลุงก็จะไปแต่งตั๋วละนะ ไปสะดองผ้า จะไปวัดสองแควนะ รถมาถ่าแล้ว เฮ้อ มีแล้วเนาะ จะโทน เออ มาละ เอามาละ มาละ เอา เอ็นดูเปิ้นเนาะ ผู้ฟังนำเนอะ เจริญปอน เจ้า เจ้า แม่อยู่ไหน อยู่อัน แม่จันสม อยู่ก้างหงส์แม่แตงเจ้า โอ้ แม่จันสมอ่ะ เจ้า ฟังทุกวันนะเจ้า แม่จันสมอยู่ก้างหงส์แม่แตงอ่ะ เจ้า ใก้ๆ กับบ้านป้อครูอ้วนนั่นกั๋นน่ะ เจ้า ตุ๊แม่พัดเขาฟังกู้กั๋น เออ แม่พัดก็หายไป แม่พัดอ่ะ โทรบ่ติดท่าน เออ ก็โทร ก็โทรแต่บ่ติด โทรศัพท์นี่ก็โทรจิตมากะเนอะ ฟังทุกวัน เพลงออกแล้วเจ้า แม่แตง ขอบคุณนะแม่เนอะ เจ้า ดีหลายๆ อ่ะ โอ้ ขอบคุณนะ เออ จบไปละ โอ้ บุญมาหยุ่นๆ เอา 903 เอาว่า เอา เจริญปอน เจ้า เจ้า ตุ๊ลุงฟังอยู่ โอ้ ม่วน แม่ตา เจ้า เอ๊ะ ถึงไหนก็ได้ คือมันฮับแล้ว มันติดสายอื่นเนาะ ฟังเปิ้นก็ม่วนดีเนาะ เออ แม่นน่ะ แม่นน่ะ หลวงพ่อมานี่เจ้า ใค่หื้อเปิ้นอันนี้กั๋นเนาะ โอ้ พ่อมานี่เนี่ย เปิ้นภูมิปัญญากับเปิ้นนักจัดรายการเก่าด้วย มก.เชียงใหม่ มก.แม่โจ้ จัดรายการด้วยเนาะ นะครับ สักวันก่อนจะเอาเปิ้นเตะธรรม เออ เปิ้นฟังตุ๊ลุงนึกว่าตุ๊ลุงเคิ่มไปไง ใค่เนาะ นะ เออ อ้าว ขอบคุณเนอะ จบเวลาพอดีเนาะ สาธุเนอะ ยายน้อยกาดนัดเนอะ เจ้าของกาดบ้านดอนหลงเนาะ ใก้วันแม่มาแล้ว น้องเบี้ยว แล้วก็แม่น้อย อุตุดี อันนี้บ้านไร่นาน้อย อุ้ยอิน แม่สาบสะเมิงเนอะ แม่สวรักษ์นะ ชัยปราการ หลวงพ่อกฤษนะ ปางโมดเชียงดาว แม่น้อมจากต้าจ้างเวียงหนองล่อง ป้อหนานประเสริฐนะ นาน้อยนาแดงจังหวัดน่าน หลวงพ่อมานิษฐาวโร สำนักสงฆ์หอมบุญเนอะ ป่าไม้แดงดอยสะเก็ดเนอะ แม่สายพิณ กัลยาจังซอ ปู่สอนหลานจากเมืองปานเนอะ พ่อบุญตันป่าไร่เจดีย์สามยอดเนอะ หลายปิ้งนี่นะ แล้วก็ป้อบุญมีเมืองกลาง จอมตอง แม่ใจ๋น้ำลัดเนอะ แม่อินทนิลจากแม่สูนฝาง แม่สูนน้อยฝาง แม่สมพัฒน์ แม่ย้อยสันทราย แม่บุญศรีสร้างเลงจากตุ่นผึ้งเวียงหนองล่อง แม่สุแก้วศรีโพธาราม สารภี แม่อุ๊ยสาวคุ้มตะวันเนอะ อันนี้ก็ปู้นน่ะ เมืองวะปู้นนะ ป้อหนานปั้นเนอะ อินมาศเนอะ ป้อจ๋านดอน หาทาดอนชัยนะฮะ แล้วก็แม่ ป้อ ปี้หนานจันเหล่ม จ๋ำได้ เอาสุมาเต๊อะ หนองเขียดหนึ่งนะ แล้วก็ป้ออนันต์ ป้อหนานอนันต์จากเวียงสาเปิ้นนั่น จังหวัดน่านเปิ้นนะ ขอบคุณนะป้อหนานเน่อ โทรไก๋มา แม่พร ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ แล้วก็แม่จันสม ก๋างหงเน่อ แม่บัวผัดก็ฟังอยู่เนาะ โทรบ่ติดได้นะ แม่แตงปู้นนะ แม่ต๋า แม่ตะไน 24 สายตวยกั๋นเน่อ ขอบคุณกู้เสียงกู้สายเน่อ กับศรัทธาญาติโยมตังหลาย วันนี้ถ้าใผบ่เต้าบ่แตนก็ผู้ก็โทรมาแถม เปิ้นติด เฮาตึงติดเนาะ อย่าไปละความเปียร ก็ขออนุโมทนาเป๋นก๋ำลังใจ๋หื้อทุกท่านเน่อ ขอหื้ออยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย แล้วก็กระเดี่ยวไปฟังหมุนคืนไปไหน ก็ฟังอาจ๋ารย์ต้านพระครูชลธารพิทักษ์ วันนี้วันศุกร์นะ แล้วก็ฟังต้านพระอาจ๋ารย์ไมตรี คเวสโก วัดพระพุทธบาทตากผ้า เป๋นลำดับต่อไป ตุ๊ลุงนำรายก๋านจากราชดาไปก่อนเน่อ พูกปะกั๋นใหม่เวลาเดิม จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง लभति तं पि दुःखं सङ्खित्तेन पञ्चुपादानस्कन्धा दुःखा। इदं खो पन भिक्खवे इदं खो पन भिक्खवे दुःखसमुदयं यम् अरियसच्चं यायं तण्हा।